ล้านนา มีมาแต่ไท้ ลูกหลานอย่าได้ลืมลา ถ้าเฮาบ่ฮักลืมอู้ลืมจ๋า แล้วใผในจ้าจักมาสืบถ้อย ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไตร่ไหว้สา ถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ทุกวัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชนคนดีตังหลาย นักศีลนักบุญเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจ้องห้องวัด เปิดวิทยุ เปิดเครื่องฮับฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือนอยู่ในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาดี บ่าย 3 โมงป๋ายมาสักหน้อย ก็มาฟังรายก๋านเนาะ รายก๋านนี้เปิ้นใส่จื้อว่ารายก๋านสารธรรมยามแลง ยามบ่าย ยามแลงเนี่ยนะ ซึ่งก็ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นกับป้อออกแม่ออกศรัทธาเน่อ วันนี้ก็มาตวยกั๋นอยู่ 3 ชั่วโมงเน่อ ศรัทธาเนาะ ได้ฮับฉันทานุญาต ฉันทานุมัติจากอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นหื้อบริหารเวลา ตั้งแต่บ่าย 3 โมง เถิง 5 โมงนี่ก็เป๋นเวลาตี้เปิ้นปรุงปันหื้อ แต่ว่าแถม 5 โมงไปเถิง 6 โมงนี่ วันนี้ต้านผู้กองชัยพรเปิ้นติดธุระอี้ดอก เปิ้นบ่ได้อยู่ แล้วก็เลยหื้อตุ๊ลุงบริหารแตนไป ก็บ่เป๋นสังนะ ศรัทธาเอาธรรมมาเตสน์มาว่าไปเนาะ แต่ช่วงนั้นนี่ก็ตางเมืองฝางก้า ตางองคหลวงในเมืองก้าก็บ่ได้ยินออก เปิ้นก็มีรายก๋านของเปิ้นเนาะ ก็จะมีเพียงแต่ว่าคลื่นของวัดห้วยตองสักเนาะ ตั้ง 5 โมง 5 โมงไปเถิง 6 โมงนี่นะ แล้วก็ 6 โมงไปเถิง 2 ทุ่มปู้นนี่ก็อาจ๋ารย์พระครูเปิ้นจะเข้าเน่อ วันนี้ถ้าจะมาตกมาแตนจ๊ะ อาจ๋ารย์เปิ้นก็เขียนไลน์มาว่า ผมจะเข้า 5 โมง 6 โมงปู้นน่ะ 6 โมง 10 จ๋นเถิง 2 ทุ่มปู้นน่ะเนาะ วันนี้เปิ้นไปปู้นอยู่ เปิ้นไปดอยนางแก้วนะ เปิ้นจะจัดต่อจากอันตุ๊ลุงก็ก้มตันนี่นะ ก็ตุ๊ลุงก็เหมาไป 3 ชั่วโมงก่อน ก็เป๋นหยังละ เอาธรรมมาเตสน์ รายก๋านตุ๊ลุงก็อย่างว่าน่ะ เป๋นธรรม เป๋นรายก๋านหน้าหมู่เนาะ ก๋านมันสุดกำตึกนะ สุดกำตึกก็คือมันหมดเฝ้านะ ก๋านมันหมดเฝ้าไปก็เปิดสายนี่ไหนเนาะ อู้กั๋น จ้วยกั๋นอู้ จ้วยกั๋นบริหารเวลา มาปะวันนี้ก็เอิ้นเอ่ยไปตังปี้กั๋นเน่อ สถานีวิทยุตี้เปิ้นมีอัน ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋นนี่นะ ก็สถานีในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลา 15 นาฬิกาจ๋นเถิง 17 นาฬิกานะ ก็มีสถานีวิทยุธรรมะของชุมชนวัดห้วยตองสักเน่อ ตำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์เน่อ โซนใต้นี่ก็ฟังกั๋นไป สถานีวิทยุของคณะสงฆ์อำเภอฝางเน่อ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เน่อ สถานีวิทยุคลื่นพระพุทธศาสนาและการศึกษาและวัฒนธรรม ของวัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ สถานีวิทยุมนต์เสียงธรรม ตั้งอยู่ตี้วัดบุปผาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ แล้วก็สถานีวิทยุบ้านทุ่งเรดิโอ อันนี้ก็ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง โด ศรัทธาญาติโยม เปิ้นมอบหมายถวายเวลาก็เป๋นดีเสียดาย ศรัทธาเอ้ยเนาะ กันว่าเอาเทปใส่ก็ม่วนไปแถมแบบ แต่มันเป๋นปัจจุบันเนาะ เฮาบ่ได้โทรหากั๋น อันนี้ก็เสียดายเวลาเนาะ ได้ออกรายก๋านมาปบปะกับป้อออกแม่ออกศรัทธานี่ก็ม่วนอกม่วนใจ๋นะ เอาธรรมมาเตสน์หื้อฟังนะ อาจจะไปว่าตุ๊ลุงมาสั่งมาสอนเนาะ กันกึ๊ดอย่างอั้นเนี่ย โอ้ ตุ้ยก็ตุ้ยกับเปิ้น กิ๋นก็กิ๋นกับเปิ้น ยังมาอวดลักอยู่นะ มันจะโขดจะเกลียดหื้อกั๋นวะ ก็เอามาเล่าสู่จู้กั๋นฟัง วันนี้มีนิทานตวยเนาะ มีนิทานตวย ธรรมก็มีนะ บ่เต้าแต่นั้น ตุ๊ลุงก็มีเกร็ดเล็กเกร็ดน้อยตวย ตี้จะเอามาเสนอแนะหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น ฟังกั๋นไป วันนี้มาปะกั๋นก็ตรงกับวันนี้เป๋นวันอังคารเนาะ วันอังคารตี้ 25 กะวันเนี่ยเนาะ วันนี้วันตี้ 25 มกราคมเนาะ 2565 วันนี้ก็ได้มาดำเนินรายก๋านประคับประคองไปก่อนเนาะ ศรัทธาเนาะ หื้อมันปู๊นเดือนมกราคมนี่ก่อน ถ้าเดือนกุมภาเปิ้นก็จะปรับผังรายก๋านใหม่ ตุ๊ลุงก็จะเหลือแค่วันจันทร์ก็ปอเดียวเนาะ บางคนก็ว่า โอ้ เมื่อเจ๊าตุ๊ลุงออกเจ๊าลำไป บ่ได้ยิน ก็มาฟังตอนแลงวันจันทร์เนี่ยกะนะ ก็ฟังกั๋นไป ศรัทธาญาติโยมเนาะ ปะกั๋นวันนี้ ก็วันนี้ก็บ่หื้อขาดแคลนเสียเวล่ำเวลา ตุ๊ลุงก็มีพระธรรมเตสนา แต่ก่อนอื่นนั้นก็ ศรัทธาญาติโยม ตุ๊ลุงก็มีอันนี้หน่อยนึ่งนะ เนาะ คนเฮานี่มันขี้ความจ๋ำเลอะเลือนเสื่อมไปกาอี้นะ มีความจ๋ำตี้ว่ามันบ่แม่นยำ มันเป๋นหยังอัลไซเมอร์ก้านี่ บางเตื้อบางทีนี่ก็ โอ้ เปิ้นอู้อย่างนึ่งไปอย่างนึ่ง มันมีความจ๋ำเสื่อมนะ ว่าตุ๊ลุงก็กึ๊ดว่า ดู เตื้อตุ๊ลุงนะ ออกรายก๋านน่ะนะ เอ๊ะ วันนี้ตุ๊ลุงอู้หยังไปน่ะ ใค่ลืมเหมือนกั๋นเนาะ มันหลังจะแม่นไหนกะ อัลไซเมอร์เนี่ยเนาะ เปิ้นว่าเสาหลักแห่งก๋านป้องกั๋นอัลไซเมอร์เนี่ย มีอยู่หกอย่างตวยกั๋นกะฮะ นะ ข้อตี้นึ่งนะ ศรัทธา อัลไซเมอร์นี่มันได้อยู่กับคนเฒ่านะ สูงวัยอย่างตุ๊ลุงเขาเนี่ยกะนะ ข้อตี้นึ่งเปิ้นว่าหื้อออกก๋ำลังก๋ายว่ะนะ อย่างสม่ำเสมอ ประมาณ 2-3 ชั่วโมงต่อ 1 สัปดาห์ ดู นะ จะป้องกั๋นโรคอัลไซเมอร์ได้ 50% อยู่นะ ได้กึ่งนึ่งนะ เพราะว่าสมองมันกิ๋นหรือว่ามันทานออกซิเจนเป๋นอาหาร นี่ เอ๊ะ ออกซิเจนมันเป๋นตั๋วอย่างใดฮะ เนี่ย แล้วก็โดยมีเลือดเป๋นตั๋วส่ง ดังนั้นเฮาต้องทำหื้อหัวใจ๋เต้นแฮงว่ะ หั้น หื้อหัวใจ๋เต้นแฮง โดยอาก๋านออกก๋ำลังนะ ออกก๋ำลัง เปื้อหื้อเลือดสูบฉีดไหลเวียน แต่สำหรับผู้สูงวัย ผู้สูงอายุอย่างตุ๊ลุงเขาเนี่ยก็ เปิ้นว่าหื้อออกก๋ำลังก็กวาดบ้านกวาดจ้องกวาดวัดกวาดวาก็เอา ทำสวนดูแลสวนนี่หว่านะ ตักน้ำหดดอกเฮ้ยอะ หรือว่าขยับร่างก๋ายนะ หื้อสม่ำเสมอกั๋น ก็เป๋นก๋านออกก๋ำลังก๋ายอย่างดีแน่ แล้วก็เหมาะสม เหมาะสมแล้วไอ้ดอก ก็ถ้าอู้เถิงว่าออกก๋ำลังก็ตุ๊ลุงก็กวาดดู เมื่อก่อนนี่เตียวลุงดอยก่ะ โอ้ ตั้งแต่ฉีดยามานี่มันเตียวดู เดี๋ยวก่อนเน่อ เจเจ มันมีหยังเจ ฮะ วิทยุตุ๊ลุงดังอะ เจริญปอน ภาษาครับ วันนี้เป๋น 6 โมงเป๋นรายก๋านของตุ๊ปี้นัทครับ อ๋อ อันบ่ใจ้ อันตุ๊ ท่านพระครูเปิ้นโทรมาอย่างอี้ เปิ้นเขียนไลน์มา เปิ้นจะต่อเข้า 5 โมง 6 โมง เป๋นหยังอะ อันตี้ว่ามันสังเอ้ ขั้นตอนมันจบไปก็เดียวกั๋นเด้อ แล้วแต่เปิ้นกับเปิ้นนะ ไปได้เข้าก็แล้วแต่ อ้าว ข้อตี้ โอ้ ลืมไปแล้ว เจเจ นึกว่าวิทยุตุ๊ลุงดังไง เปิ้นอาจจะแตนกั๋นเน่อ เจเจ เน่อ เปิ้นไลน์มาหื้อตุ๊ลุงอย่างอี้นะ สูบฉีดเลือดวงเวียนเนาะ อายุ ก๋านออกก๋ำลัง ข้อตี้สองแล้วเนาะ ข้อตี้สอง โอ้ ลืมไลน์ไปหมด อ้าว ข้อตี้สอง อ่านหนังสือนะ ตุ๊ลุงนี่ชอบอ่านหนังสือนะ แต่มันอ่านจ๊า อ่านหนังสือแล้วก็เรียนรู้สิ่งใหม่ๆ อยู่ตลอดเวลา เอ้อ ตุ๊ลุงก็มีความเกียมพร้อมเหมือนกั๋นนะ อย่างอันนี้ก็อ่านหลายก็อ่านไปแล้วรอบแล้วนะ เจ้านะ ฝึกไว้ ป้อครูชัย อาจ๋ารย์ชัย ทองขัน เปิ้นส่งมาเนี่ย โอ้ ตุ๊ลุงสำหรับอันนี้เข้าท่าหน่อยนะ เพราะว่าตุ๊ลุงก็เฒ่าแล้ว อ่านหื้อคนตังหลายได้ฟังเนาะ ข้อตี้สองเนี่ย อ่านหนังสือ แล้วก็เฮียนฮู้สิ่งใหม่ๆ เน่อ อยู่ตลอดเวลา ใจ๊สมองหื้อนักขึ้น เพราะสมองน่ะ เมื่อเฮาบ่ใจ๊งานแล้วมันก็จะเสื่อมมันไปอี้นะ เนาะ เอาข้อตี้สามเน่อ ก๋านป้องกั๋นโรคอัลไซเมอร์นี่ก็ข้อตี้สาม หื้อว่าทานผัก และทานอาหารสดต้องเยอะๆ ว่ะ เออ เปิ้นเนี่ยกิ๋นผักหนักๆ ว่ะ แล้วก็น้ำมันปลาเป๋นอาหารเสริมตี้ดี นี่ เนี่ย ข้อตี้สี่ ข้อตี้สี่ นอนวันละ 7 ถึง 8 ชั่วโมง เพราะก๋านนอนน้อยเป๋นก๋านสั่งสมองหื้อทำลายตั๋วเอง โอ้ เปิ้นหื้อนอนหลายเน่อลุงเน่อ 7 ถึง 8 ชั่วโมงกั๋นนะ เอ๊ะ ผู้หลับอยู่วันค่ำนี่กะ ผู้สูงอายุน่ะควรนอนกลางวันตวย นี่ ของกลางวันยามใดตุ๊ลุงก็มันลุกเจ๊านะ ก็เวลาออกรายก๋านน่ะ ลุยหล่ายมันนอนในค่ำนี่ ลุยหล่ายมันนอนในค่ำ เอ๊ะกะ เพราะสมองของผู้สูงอายุนี่นะ ต้องก๋านก๋านพักผ่อนมากกว่าวัยรุ่น หรือว่าวัยทำงานเนาะ แน่ อีโด เอาข้อตี้ห้า เดี๋ยวจะว่าธรรมละ ข้อตี้ห้านี่นะ ศรัทธา เมื่อว่าเฮาเขตนะ คือมีความโขดเกลียดเนี่ย เซลล์สมองเนี่ยจะทำลายตั๋วเองเนาะ หื้อเร็วมากกว่า มากกว่าตี้เฮานอนบ่หลับ บ่หลับบ่นอน ต้องพยายามทำตั๋วเองนะ หื้ออยู่ในสภาวะตี้บ่เขต หื้อน้อยตี้สุด เออ จะไปเขตนะลุงเน่อ ก๋านเขตนี่มันทำลายหลายอย่างนะ ทำลายเซลล์สมอง ทำลาย แล้วไปอันปอทำหื้อความดันขึ้นโดยความเขตนี่นะ อารมณ์จะบ่ดีเน่อ ไปเขตกั๋น ข้อตี้หกสุดท้ายลุง อยู่กับคนเน่อ เปิ้นว่าคนเฮานี่ สมองนี่สร้างมาหื้ออยู่ร่วมกับผู้อื่น เมื่อใดตี้เฮาบ่ได้เข้าสังคม ขาดก๋านปฏิสัมพันธ์กับผู้อื่นบ่อยๆ นี่นะ ก็จะทำหื้อสมองฝ่อหั้น ศรัทธาเอ้ย ก็บ่ต้องจ๋ำเป๋น บ่ต้องจ๋ำเป๋นจ๋ำนวนนัก บ่เยอะแยะนะ มากมาย เพียงแต่ว่ามีสักคนสองคน แต่มีคุณภาพดีหน่อยนะ เนาะ เอามาอู้มาจ๋าปรับตุ๊กข์กั๋น โอ้ อู้เรื่องบ่าเก่าบ่าหลังของสมัยก่อน สมัยเฮียนกั๋นนะ มันอู้มันฟื้นฟูสมองเนาะ นะ ฟื้นฟูสมอง ถ้ามีคนอู้นะ ดักปิ่งยินวอยนะ เออ สมองก็บ่ได้ทำงาน ก๋านกู้กรณีเปิ้นอู้มาอัน เออ สมัยนั้นน่ะ จ๋ำได้ เออ เฮาไปอัน ปู้นน่ะ เฮาไปก๋างตุงก๋างนาเอ้ยน่ะ มันจะได้ฟื้นฟูสมองเนาะ ก๋านปฏิบัติต๋ามหกข้อข้างต้นนี่นะ สามารถชะลอความเกิดโรคอัลไซเมอร์ได้นี่ หรือหากเป๋นแล้วก็จะได้จ้วยหื้อจีวิตนี่นะ จะไปจ๋นเสียจีวิตได้โดย คือว่าจ้วยตั๋วเก่าบ่หื้อลูกหลานได้เป๋นห่วงอะนะ บ่ได้เป๋นตุ๊กข์ หรือว่าหากตี้ดีตี้สุดก็คือ ไม่เป๋นโรคอัลไซเมอร์ อัลไซเมอร์เลยดีตี้สุดนะ อ้าว จบเนาะ ศรัทธาเนาะ อันนี้ก็เอามาเล่าสู่จู้กั๋นฟัง เพราะว่าคนตี้ฟังนี่นะ ศรัทธา มันจะ 16 17 โล คนอย่างรุ่นเฮาเนี่ยนะ เฮาก็ต้องดูแลกั๋นพ่องเน่อ เข้าสังคมหื้อพ่องลุงเอ้ย จะไปว่าอยู่กระจอกกระแจ๋ง อยู่กาหอกาเฮือน ออกไปผ่อสังคมตังนอกหื้อพ่องอะกะนะ เนาะ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงจะว่าธรรมกั๋นเน่อ ศรัทธาเน่อ วันนี้เป๋นวันศีลนี่มันปึงหน่อยเนาะ ว่าธรรมเมืองสาธโวนะ ว่าไปก็ฟังไปก็หลับไปก็ได้ลุงเอ้ย มันจะได้เสี้ยงสตางค์หยังอะนะ เปิดละว่าน่ะเน่อ เปื้อความเป๋นสิริเป๋นมังคละเป๋นมงคล กับหอกับเฮือนกับคุ้มโฮหอเฮือนเฮาก็ฟังไปเต๊อะเนาะ นำธรรมกำสอน สุสุสัง ละพะเต ปัญญัง ก๋านฟังโดยดีย่อมเกิดปัญญา ปัญญาเกิดจากก๋านฟัง ไอ้แม่หลวงเขาฟังก็เตวบุตรเตวดาฟังเนาะ ไอ้ไปฮู้เรื่องใดเนาะ ลูกหลานนี่เปิ้นฟัง อ๋อ เปิ้นก็ฟังเพลงเปิ้นเนาะ เนาะ เอา ป้อจ๋ารย์ ป้อจ๋ารย์ไปไหนอะ มาอาราธนาธรรมเหรอ ปี้หนานเหลิม ปี้หนานเหลิมอะ เอาอาราธนาธรรม พรหมมาเลยต๋น อกแอ่นผาบต้องเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ต๋ามกองแหกนักปราชญ์ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรม ธัมมาธัมมังปัจจังอาราธนังกะโรมะ อาละเหมือนกั๋นเน่อ อาราธนาธรรมนะ เตสน์ธรรม อาละเน่อ เอา ฟังไปหลับไปนะหลวงเน่อ เออ ได้บอกจื้อธรรมเหมือนกั๋น ธรรมเรื่องนี้มีท้องเรื่อง เพราะมันจะท้องเรื่องนะ อีเก้นี่ อานิสงส์สัพพะตานนะหลวงเน่อ ตานกฐิน ผ้าป่า ตานสัพพะโต ตั๋งม้านั่ง มีในนี่หมดนะ เสื้อผ้าอาภรณ์ ผ้าเหลือง ผ้าหยังนี่ เปิ้นจะตานเนี่ย สัพพะตาน ฟังกั๋นเนาะ อานิสงส์สัพพะตานได้หยังพ่องนี่นะ ลองฟังกั๋นนะหลวงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสมิง กิลสมะเย ปัญญาติกา ภิกขุ อนันตปฏิลภะตวา ธัมมสังคียะสังคายิโน ลภะติ มหาทานัง ปะเตนะติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมานั่งอยู่เฝ้าฟังธรรม จุ่งปากั๋นดาจ๋ำฟังหื้อถี่ เอาเป๋นตี้สอนใจ๋ ลำดับไปไปหน้านี้แด่เต๊อะ กิลดังได้ยินมานี้ ยังมีสมัยกาละคาบนึ่งไส้ พระตี้ไหว้สัพพัญญูพระพุทธเจ้า ก็อยู่สถิตสำราญอยู่ในป่าเจตวันนะอาราม วันนั้นยังมีภิกขุเจ้า 500 ต๋น มีมหาอานันทะเถรเจ้าเป๋นประธาน ก็มักใค่ฮู้ยังอานิสงส์ตังหลาย อันคนและเตวดาหากได้ปู๋จาหื้อเป๋นตานนั้น เฮาก็ควรปากั๋นขอธรรมเตสนา เซิ่งพระพุทธเจ้าบัดนี้แด่เต๊อะ เมื่อนั้นพระพุทธเจ้าได้ยินกำอันพระภิกขุเจ้าตังหลาย หากมาเจียรจ๋ากั๋นฉันนั้น ก็พระพุทธเจ้าก็เสด็จออกจากคันธกุฏิแล้ว ก็มานั่งอยู่เหนือแต้นอาสนะ ตี้ในต้ามก๋างหมู่เจ้าภิกขุสังฆะตังหลายแล้ว พระก็ถามว่า ภิกขเว ดูราภิกขุตังหลาย สูเจ้ามาเจียรจ๋าเซิ่งกั๋นถ้อยกำด้วยเยื่องอันใดนั้นจา เมื่อนั้นเจ้าภิกขุตังหลาย ก็ไหว้สาพระผู้ ก็ไหว้สายังผู้ข้าตังหลาย ก็มาเจียรจ๋ากั๋นด้วยถ้อยกำอันนี้ก็มีแล เมื่อนั้นพระพุทธเจ้าจึงกล่าวว่า ดูราภิกขุตังหลาย อันว่าคนและเตวดาตังหลาย ได้เอามาหื้อตานและปู๋จานั้น ก็จักเป๋นผละอานิสงส์ ก็หากมีต๋ามอันได้ปู๋จาและหื้อตานนั้นแล พระพุทธเจ้ากล่าวสันนี้แล้วก็ตุมหิอยู่บ่ปากหั้นแล เมื่อนั้นเจ้าภิกขุตังหลาย ก็จึงขออาราธนายังพระพุทธเจ้าว่าดังนี้ว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ผู้ข้าตังหลายมักใค่ฮู้ยังอานิสงส์อันคนและเตวดาตังหลายหากหื้อตาน เป๋นต้นว่าข้าวตอกและก็ดอกไม้ลำเตียน ปัตติสีสายน้ำมันกันทะของหอมตังหลาย ก็มีอานิสงส์อันกว้างขวางมากนักนั้น ขอพระพุทธเจ้าจุ่งเตสนาเถิงยังอานิสงส์อันนั้นมาหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ ภะคะวา อันว่าพระพุทธเจ้า จึงเตสนาเป๋นคาถาว่าดังนี้ สัพพะทานัง ธัมมะทานัง จินนาติ สัพพะละติ ธัมมะละติ จินนาติ ดังนี้ อานันทะ ดูราอานนท์ อันว่าตานนั้นมีอยู่สี่ประก๋าน อันนึ่ง ปฐมทานัง อันนึ่งเมื่อมีจื้อว่ามัชฌิมทานัง อันนึ่ง อุตตมทานัง อันนึ่ง มังคละทานัง อันว่าปฐมทานังข้อเก๊านั้นก็คือปุคคละหญิงจายผู้ใดได้ปู๋จาด้วยข้าวตอกดอกไม้ เครื่องไล่ลา เครื่องไล่ลาตาจวนจันทร์น้ำมัน ได้สร้างกุฏิวิหารพระธาตุเจดีย์ ขุดน้ำบ่อก่อศาลา แป๋งครัวแป๋งเล้าคันไดก็ดี ได้สร้างธรรมาสน์อาสนะนั่งเตสน์ธรรมก็เป๋นตาน หรือว่าได้ตานจ้อตุง ตังจองเสื่อสาดและพัดนาวิโยยาสีวิกายฉัตรจองก็ดี สร้างศาลาดอกบัวหอมเป๋นตาน อันว่าตานตังหลายอันนั้นเปิ้นกล่าวว่าได้จื้อว่าปฐมทานก่อนแล ส่วนอันว่าบุคคลปุคคละผู้ใด หื้อตานวัตถุอันใดอันนึ่งดังอั้น อันเกิดในภวชาติใดก็เตียนย่อมมี ก็จักมีเตียนย่อมมีป้อมีแม่มีปี้น้อง และก็ย่อมเป๋นแก้วแก่ต๋น และมีญาติมิตรสหายคำก็ย่อมเป๋นแก้วแก่ต๋นตุ๊กเมื่อ อันนึ่งเกิดมาในจาติหน้าจาติใด ก็จักมีเนื้อต๋นอันงามมากนัก มีเข้าของสัมปัตติก็มากนัก มีอายุมั่นยืนยาว ในภวชาตินานได้ 12 กัป จึงจักเสี้ยงอานิสงส์อันได้หื้อตานเครื่องฝูงอันดังกล่าวมานั้นแล ต่อไปก็เป๋นมัชฌิมทานัง ปุคคละผู้ใดได้หื้อตานยังข้าวสลากพัด และก็สังฆภัต และก็ข้าวจังหัน เป๋นตานแก่แก้วตังสามเมีย ก็มีผละอานิสงส์อันมากนัก ปุคคละผู้หื้อข้าวผ้า หื้อผ้าข้าวผ้าจีวระเป๋นตาน มีผ้ากฐินเครื่องอัฐบริขารก็ดี ได้สร้างยังพระพุทธรูปเจ้าก็ดี ได้สร้างธรรมเตสนา และได้หื้อผ้ากัมภีร์เป๋นตานก็ดี กันว่าได้บวชเป๋นสามเณร และก็อุปสัมปทากรรมเป๋นภิกขุก็ดี ได้ยกเอาลูกผู้อื่นมาเป๋นลูกต๋นก็ดี ก็ได้ปลูกป่าไม้สาลีมหาโพธิก็ดี ได้เอาทราย ไปใส่วัดข่วงแก้วอารามตังสาม แล้วก็เอาไปใส่ข่วงไม้สาลีมหาโพธิก็ดี ได้กวาดวัดกวาดวาอารามก็ดี ได้กระตำบุญตังหลายฝูงนี้ ได้จื้อว่ามัชฌิมตานแล กหัตถ์และนักบวชต๋นใดได้ฮู้ธรรมภาวนายังพุทธคุณวิปัสสนาก็ดี พรหมวิหารก็ดี ก็ได้จื้อว่ามัชฌิมตานังนั้นแล มังคละตานังนั้น ปุคคละผู้ใดได้หื้อตานยังเครื่องอัฐบริขารเป๋นตานแก่พระพุทธเจ้าก็ดี หื้อตานแก่เจ้าภิกขุสังฆเจ้า ต๋นเป๋นอรหันตาก็ดี ปุคคละผู้นั้นเกิดมาในภวชาติหน้าชาติใดก็ดี เตียนย่อมได้นุ่งทรงยังเสื้อผ้าอันดีอันงาม ใค่ได้วัตถุเยื่องใดก็ได้ด้วยง่าย จักเป๋นตี้ฮักแก่ใจ๋คนตังหลายจุภวชาติแล ประก๋านนึ่งก็จักประกอบไปโดย 10 ประคุณ มีผญาปัญญามากนักนั้นแล ดูราอานันทะ โย ปุคคโล อันว่าปุคคละผู้ใดได้หื้อตานผ้ากฐินแก่เจ้าภิกขุสังฆะตังหลาย ได้หื้อตานผ้าปังสุกุลแก่เจ้าภิกขุต๋นอยู่ป่าอันสงัด ก็มีอานิสงส์ต่างกั๋นแล แม้นว่าอานิสงส์ตานผ้ากฐินนั้น ปุคคละผู้หื้อตานนั้นก็มีอานิสงส์มากนัก คือว่าได้เป๋นต๊าวพญา จักได้เป๋นพญาจักรวรรดิราช คหบดีเศรษฐี คหบดีเป๋นเศรษฐี มีเข้าของสัมปัตติก็มากนัก ก็ด้วยอานิสงส์อันได้หื้อตานผ้ากฐินเป๋นตานนั้นแล แม้นว่าจักปรารถนาเป๋นพระพุทธเจ้าและอรหันตเจ้าเป๋นนา ก็ได้ปานเถิงแล อานิสงส์มาผ้าปังสุกุลนั้น อุปมาดังจายผู้นึ่งจักว่ายน้ำมหาสมุทรอันกว้างได้ 90,000 โยจนะ ก็หากตี้จักอันปานลอดปานเถิงฝั่งก้ำหน้า นั้นแล ปานดังจายผู้นึ่งมีก๋ำลังมากนัก ขี่ม้า ได้ขี่ม้าสินธุวาตั๋วนึ่งไปในอากาศ เป๋นอันปานนักก็มักใค่ไปดูขอบฟ้าจักรวาล ก็จึงกล่าวว่า ดูราเจ้าม้าแก้วสินธุวา มึงจุ่งเอากูไปดูขอบฟ้าจักรวาลแด่เต๊อะ ม้าสินธุวาตั๋วนั้นก็ไสยองขึ้นบนอาสู่อากาศได้ 8,000 วา แล้วก็หยุดอยู่หั้นบ่ไป จายผู้นั้นก็กล่าวว่า เจ้าจุ่งไปต๋ามก๋ำลังเต๊อะ ยามนั้นเจ้าม้าแก้ว ยามนั้นม้าก็ไปต๋ามก๋ำลังแห่งต๋น ประมาณว่าลัดมือเดียวก็ไปลอดเถิงขอบฟ้าจักรวาลบัดเดียว ปุคคละผู้ใดมาล้ำเปิงยังสังขารธรรม อันมันบ่มั่นบ่เตี้ยงมา และเข้ามาบวชในศาสนาแห่งพระตถาคตะ ได้เป๋นสามเณรก็ดี ได้เป๋นภิกขุ ภิกขุณีก็ดี แม้นจักปรารถนาเป๋นอรหันตะก็ยังจักได้เถิง ก็ด้วยอานิสงส์อันได้หื้อผ้าปังสุกุลเป๋นตานะ อุปมาดั่งจายผู้นึ่งอันว่ายน้ำมหาสมุทรอันแรง อันหาแรงบ่ได้แล หื้อเสียสิ้นดังอั้น จึงได้จื้อว่านักบวชบ่ได้ หื้อฮักษาศีลต๋นหื้อดี เป๋นดั่งทะลายและจามารี อันฮักษายังปีกและหางแห่งต๋น บ่หื้อหล่นหายเสียดังอั้นแล ได้จื้อว่านักบวชโดยศรัทธาแต๊แล ก็ได้เสวยผละอานิสงส์หื้อเสี้ยงจิรกาลนานมา นับว่าได้ 16 กัป อันว่าอยู่เป๋นสามเณรก็ได้ บวชเป๋นภิกขุก็ได้ อานิสงส์ 32 กัป ปุคคละผู้ใดได้ตานเครื่องอัฐบริขาร และสัพพะตานตังมวลแก่ภิกขุสังฆะ เมื่อเข้าไปอยู่ปริวาสกรรมก็ดี ก็ได้ปลูกต้นไม้สาลีมหาโพธิ ได้สร้างพุทธรูปก็ดี ได้จ้างผู้อื่นแต้มเขียนยังธรรม หรือด้วยมือตนเองก็ดี ได้ปู๋จาเอาข้าวตอกดอกไม้ และก็ข้าวของเงินคำก็ดี ฝูงนี้ได้จื้อว่าอุตตมตาน และกันว่าจุติตายก็จักได้เมื่อเกิดจั๊นฟ้า จตุมหาราชิกาได้ 5,000 ปี๋ทิพย์ แล้วก็จักได้ลงมาเกิดในจั๊นฟ้าตาวติงสาได้ 1,000 ปี๋ทิพย์ จักได้ลำดับขึ้นไปเถิงจั๊นฟ้าปรินิมมิตวสวัตตี ในตี้นั้นได้ 10,000 ปี๋ทิพย์ กันว่าเมี้ยนจากอายุจากตี้นั้นแล้ว ก็จักได้ลงมาเกิดในทวีปตังสี่ ตี้อันย่อมเกิดในขกูลอันผาเสริฐ ประกอบไปด้วยข้าวของเงินคำมากนัก บ่ห่อนจักได้เกิดในบ้านนอกคอกเมืองสักเตื้อแล พระพุทธเจ้าเตสนาอุตตมตานดังนี้แล้ว ตี้นั้นพระพุทธเจ้าก็จักเตสนายังมังคละตานะ ผู้มีผญาเปิงฮู้ดังนี้ มังคละตาเนนะ ปฏิลัพพิตวา ปฏิวัณเณ ดูราอานันทะ ปุคคละผู้ใดอันละเสียยังมัจเฉรธรรมกำตานนี้ แล้วก็มาภาวนาพุทธคุณก็ดี พรหมวิหารก็ดี เอาอันใดอันนึ่งมาเป๋นนิมิตนะ เป๋นมิตรสหาย หื้อมันนะ หื้อมันกุง แล้วก็ปฏิบัติไปใจ๋ๆ แม้นว่าได้ 3 วัน 7 วันก็ดี แม้นว่าจักภาวนา ประมาณเจ้นแม่ไก่ก้มกิ๋นน้ำดังอั้นก็ดี ก็จักมีผละอานิสงส์ได้แสนโกฏิแสนกัปแล สัพพะตานังมา สัพพะตานาตัง มวลผละอานิสงส์มากนัก มีข้าวของเงินคำสัมปติก็มากนัก อันว่าสัพพะตานตังมวล อันนั้นใดก็ดี แม้นว่าผ้ากัมภีร์ก็ดี แม้นว่ากุศลส่วนบุญอันกว้างขวางมากนัก บ่อาจจักกะนานับอันใดยังผละอานิสงส์อันนั้นแล อันว่าก็ได้ อันนี้ก็ได้จื้อว่า สร้างหนตางและก๋องบุญอันใหญ่ หื้อได้เข้าไปสู่นิพพานจะแล ได้จื้อว่าสร้างหนตางและเผี้ยวถางหนตาง หาและหาตี้จักเปียบเตียมบ่ได้นั้นแล อันว่าคนตังหลายฝูงใด ได้อุปถากดูแลป้อแม่และหื้อตานยังปัจจัยตังสี่ก็ดี คันว่าต๋ายจากเมืองคนก็จักได้ไปเกิด ในอาจ๋ารย์ฟ้าเสวยทิพสมบัติอันยิ่งนัก อันได้ป๊น ได้ปันปีติทุกข์มาจั้นแล้ว ก็จักได้ลงมาเกิดในมนุษยโลกเมืองคน ได้เอาต๋นไปเกิดตี้ดีเพ ก็เป๋นตุ๊กข์ เป๋นสุขตุ๊กเมื่อภวชาติแล อันจักได้ไปเกิดตี้ร้ายก็บ่มีสักคาบแล อันนี้ก็เป๋นสัพพะรัตติ ธัมมรัตติ จินาติ นั้นแล ตัสมา เหตุดังนั้น ปุคคละผู้ใดได้หื้อตานด้วยใจ๋ใสศรัทธา จักมีผละอานิสงส์มากนัก ก็จักได้สุขในเมืองคนและเมืองฟ้า และมีนิพพานเป๋นตี้แล้วบ่อย่าจะแลนา เตสนาปริโยสาเน ในเมื่อแล้วธรรมเตสนาพระพุทธเจ้า ปางนั้นก็เจ้าภิกขุตังหลาย ลางพ่องก็ได้เถิงโสดา สกิทาคา อรหันตา ต๋ามบุญสมภารแห่งต๋น อันได้หอมยับไว้กาตาธิก๋านมาแต่ก่อนก็มีวันนั้นแลนา ปาหุจานา ส่วนอันว่าคนญิงจายตังหลาย ก็ได้เถิงยังโสตาปัตติผละจุคนก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิสังสา อนิทิตากิริยา อันกล่าวแก้ไขยังอานิสงส์สัพพะตาน ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบไปละหลวงเอ้ย ยาวเหมือนกั๋นเน่อ ขนาดตุ๊ลุงว่าเวยนะเนาะ หลวงฟังแตนเหรอ เออ ธรรมนี่มันก็ยาวไปหน่อย ก็บ่เป๋นหยังอะเนาะ มันวันศีล เตสน์มรดกธรรมหื้อพ่องอะกะเนาะ คือเดี๋ยวยังจะมีอยู่นะ ก๋านมีเวลาจะเตสน์อยู่นะ ธรรมนะ ก็เหลือธรรม 2 ชั่วโมงก็นี่ ก็ก่อยว่ากั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย ก๋านฟังก็ ต๋อนแลงนี่ก็มีไปหน้อย เปิ้นก็ไปเยะเวกเยะก๋านกั๋น บ่ได้อยู่วัดอยู่ บ่ได้อยู่บ้านอยู่จอง แต่เมื่อเจ๊านี่ก็จะยังแควนหน่อยเนาะ แต่เมื่อแลงอี้นี่ก็ อี่ดู อี่ป้ออี่แม่เขา ป้อหลวงแม่หลวงเขาบ่ได้ไปไหนก็ฟังกั๋นไป จ้วยกั๋นฟังหน่อยเน่อ จ้วยกั๋นฟังนี่นักแก่พอเนาะ ก็ฟังไปก็หลับไปอะเนาะ ศรัทธาญาติโยมตังหลายเนาะ โอ้ สมัยแต่ก่อนอ้อนมานี่ เฮาจะฟังธรรม ฟังน้ำฟังธรรม มันจะมีหลายด้วย สมัยวิทยุ AM นะ เมื่อก่อนนี่มีใผ ก็มีเจ้าคุณศรีธรรมนิเทศกานี่เนาะ แล้วก็ท่านมหา เจ้าคุณมหาศัพท์กานี่ เปิ้นก็มาเป๋นเตอหลวงปู่สุรพลกิตติกากานี่ ก่อนได้เปิ้นซื้อออกอากาศกั๋นนะ ท่านพระเดชพระคุณหลวงป้อ ท่านพระครูอาทรวิสุทธิคุณเนี่ยนะ ได้ซื้อออกอากาศ AM นะ ศรัทธาเนาะ เดี๋ยวนี้เปิ้นเปิดโอกาสเนาะ อย่าไปเกาะเกี่ยวสัญญาณนะ สถานีวิทยุเนี่ย โอ้ หลาย ไปแถวเมืองฝาง ไปแถวแม่แจ่มปู้นเนี่ยนะ เมื่อแลงนี่นะ หกเจ็ดสถานีเหมือนกั๋นเนาะ องคาโลกในเมืองแถมเหมือนกั๋นเนาะ หลวงเนาะ ก็เป๋นกู้เป๋นเกม อู้จ๋าปราศรัยกั๋นไป ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็อยู่เก๊ากลาง บ่ได้ไปไหนเนาะ มันเมินไหนก็จะลงดอยหื้อเตอนึ่งเอี้ยกะนะ เจ้าก็ลงเหมือนกั๋นแหละ ลงวันไหนตุ๊ฮับตานก้า บ่ใจ้ ไปใจ๊กับอินเทอร์เน็ต โกเปิ้นแต๊ด ไปฉายเปิ้นในก้าเหมือนกั๋นเนาะ ให้ได้อู้กั๋นมึนๆ หื้อหน่อยนึ่งนะ อู้กั๋นไป ศรัทธา รายก๋านนี่มันก็จะมีกั๋นไปอย่างอี้อ่ะ เป๋นกู้เป๋นเกม อู้จ๋าปราศรัยกั๋นไป วันนี้มาปบปะกั๋นตรงกับวันศีลนะ วันนี้ก็เดือน 4 แฮม 8 ค่ำเนาะ ศรัทธาเนาะ ก็เปิ้นก็มาซ้าเข้าจังหันกั๋นนะ ทุกวัดทุกวา โอ้ อนุโมทนาเน่อ วันนี้แม่อาย วัดแม่อายหลวงนี่ วัดพระเดชพระคุณหลวงป้อ เจ้าคณะอำเภอแม่อายนี่ เปิ้นมีก๋านยกยอดฉัตรเนี่ย พระธาตุเจดีย์กั๋นน่ะเนาะ อาจ๋ารย์ท่านพระมหาสมชาติ ชาตปัญโญ ก็คงจะไปร่วมงานเปิ้นนะ แล้วก็คงจะเดินตางแล้ว ออกเดินตางแล้วนะ อันนั้นนี่นักเดินแข้งทอง สุมาเด้อหลวง เปิ้นถ่ายตี๋นเปิ้นมาหื้อตุ๊ลุงผ่อนะ ตี๋นเปิ้นโบมเนาะ แล้วก็ศรัทธาก็เอายุกเอายาหื้อก็ปอทำเนาเนาะ อันนี้มันเปิ้นเดินหนักอะ เตียวหนักอีกอะเนาะ ก๋านเตียวเนี่ยมันใจ้ว่ามันฮ้ายมันดีนะ เมื่อก่อนเนี่ย โอ้ ยามเมืองก่อนนี่ เตียวเนี่ยขึ้นดอยลอยห้วยเนาะ ยามหนุ่มยามแน่น โอ้ เดี๋ยวนี้มันใค่ไหวอะเนาะ ศรัทธาเนาะ แต่อาจ๋ารย์มหาสมชาตินี่เปิ้นก็ยังหนุ่ม หนุ่มอยู่เลย ตุ๊ลุงก่อนนี่นะ เปิ้นก็ตั้งเป้าปรารถนา ไปจ้วยหั้น ไปจ้วยนี่ ไปจ้วยนักเรียน โฮงเฮียน โฮงเฮียนน้อยพ่องเอกอะนะ อันนี้ก็เจตนาของเปิ้นใผมันเนาะ ก็ขอขอบคุณตางอาจ๋ารย์มหาตวยนะ มีเอาข่าวแหม อันนี้ก็ของเวียงวังสะแกง ว่าวันนั้นเปิ้นจดหื้อตุ๊ลุงได้ว่าสักกำ บ่ได้จะเอามาว่าเน่อ วังเวียงสะแกงนี่นะ นี่นักปราชญ์เปิ้นเขียน ลิขิตขีดเขียนหื้อนะ เป๋นข่าว อันจะข่าวหามาเป๋นกำกลอนนะ เวียงวังสะแกง วังเวียงกะ วังเวียงสะแกง เปิ้นจด เปิ้นนักปราชญ์ดู เปิ้นเขียนกำกลอนหื้อเนาะ แต่อันดับแรกนี่ก็ก่อนตี้จะได้ลาคืนปอดมนี่ เฮาก็จะได้เปิดสายรอบแรกก่อนเน่อหลวงเน่อ รอบแรกแล้วเฮาก็จะพักเบรกแก้กำไว้ก่ะ แล้วมาปะกั๋นต๋อนสองก็จะมาเล่านิทานเกร็ดเล็กเกร็ดน้อยแถม แล้วก็ต๋อนป๋ายนั้นก็เปิ้นก็จะเปิดสายแถมไว้ก่ะเนาะ ต๋อนตี้ 5 โมงไปนี่ก็ตางมันองค์ข้าหลวงในเมืองเปิ้นก็จะแต๊ดไป เพราะมีรายก๋านประจ๋ำเปิ้นนะ เมืองฝางเปิ้นก็จะแต๊ดไปสวดมนต์จ้า แต่แม่แจ่มอยู่ตวยกั๋นอยู่เนาะ อ่ะ 089-955-6506 เจริญปอน อ้าว ไหว้สาเจ้าตุ๊ลุง แม่อยู่ไหนแม่ จากแม่ขันแก้ว ป่าแดงแม่อายเจ้า โอ้ แม่ขันแก้วป่าแดงนู่นน่ะเด้อ เจ้า แต่มาบ่ได้โทรสักกำ ฟังบ่ได้ ป่าแดงแม่อาย ก็ใก้บ้านแม่ฟองอะเนาะ เจ้า ใก้กั๋น เออ บ้านเดียวกั๋นนะกะ เออ นั้นป่าแดดกั๋นเนาะ เออ คนละบ้านเจ้า เออ ข้ามไปทางบ้านนึ่ง บ้านแม่ฟองนี่ป่าแดดด้วยกั๋นเนาะ เจ้า ป่าแดด ตำบลบ้านหลวงน่ะ ป่าแดดแล้วบ้านหลวง แล้วก็ป่าแดงเนาะ อ๋อ เออ ได้กะ เจ้า โอ้ ฟังอยู่ ดีละ เนาะ ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ขอบคุณเน่อ ขอบคุณ เจ้า ฟังตึงมาเจ๊ามาตอนน่ะตุ๊ลุง โอ้ ยินดีอ่ะ อยากไปฟังตี้ไหนอ่ะ ก็ฟังกับตุ๊เจ้านะกะ โอ้ กันมันมีโควิด กันมันต๋อนนี้เฮาบ่ได้ไปไหนก็ฟังกั๋น มีตุ๊เจ้าก่อนนะแกกะเนาะ เฮาฟังไปแก้ง่อมแก้เหงา ฟังเพลงผมม่วนน่ะ มันใจ้ไว้มันละ เจ้า อ้าว ขอบคุณแม่ขันแก้วเน่อ เจ้า กราบไหว้สานะเจ้า โอ้ เห็นดูคนเฒ่า เวลายุคโควิดนี่นะ เปิ้นว่านะ โควิดเนี่ย โอ้ กั๋นมีนำธรรมกำสอนครูบาอาจ๋ารย์เปิ้นมาเล่าอันนั้นอันนี้หื้อฟัง นี่ก็ตะหนักแก่นะ ก็ฟังกั๋นไปนะหลวงเน่อ เจริญปอน เจริญ เจ้า ไหว้สาเจ้าต้านนะ โยมฟังอยู่เน่อ แม่จันทร์ศรีอ่ะ เจ้า อ๋อ แจ่งหัวลินเนาะ แจ่งหัวลิน โอ้ แม่ฟังเจ้าแล้วกะ ก๋ำลังได้มาฟังเนี่ยนะ ไปฉีดวัคซีนมา ฝางเนาะ เออ ไปฉีดวัคซีนนะ ดีแล้วกะ ไปฉีดวัคซีนเข็ม 3 โอ้ เข็ม 3 แล้วอ่ะ เดี๋ยว อยู่ดีมีสุขก่อนเน่อ เจ้า ไหว้สาเจ้า โอ้ สาธุ สาธุ แม่จันทร์ศรีนะ เอ้า เข้ามาแถมนะ ช่วงแรกเนี่ย เจริญปอน เจริญปอน 089-955-6506 อ้าว เจริญปอน ติดแล้วนะ โอ้ นมัสก๋านตุ๊ลุง เออ ตังใดแม่ ฟังอยู่เน่อ แม่ทอง สันป่าแดง เออ แม่ทองแถมแล้ว อันนี้ก็แม่ทอง สันป่าแดงเนาะ ฟังตั้งแต่เริ่มแรกละ ฟังตุ๊ลุงเตศน์ธรรม สันป่าแดงก็ฟังอะเนาะ ฟัง ฟังชัดเจนเนี่ยเนาะ ฟังนำบ่อสาวาเนาะ เจ้า อ๋อ ดีแล้วครับ โอ้ ฟังมาแฮงเนาะ ฟังแม่อาย คือก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณเน่อ ขอบคุณหลายๆ เจ้า สาธุ เจ้า สาธุ โอ้ สายไก๋มา สายไก๋มาเนาะ แม่อายก็มาแล้ว แม่ขันแก้ว ดู แจ้งหัวลินฝาง แม่ทองแสนป่าแดงฝาง อันนี้ตังใดจ๊ะ เจริญปอน ยังเจ้า ไหว้สาเจ้า เออ อันนี้ตังใดแม่ ฮัลโหล เออ ลืมกั๋นแล้ว เออ ว่ามาเถิง เบอร์นี่มันเป๋นเบอร์อันนี้ยัง ไอ้ลุงแม่บัวลม โอ้ แม่บัวลมมาปิ่นตา เจ้า เออ แต่ก็บ่ตก อันจ๋ำมีโควิดนี่เฮาได้แอ่วกั๋นน้ำหนักอยู่แต๊กะ เออ แต๊กะ แต๊กะ เจ้า เออ ได้ไปตังใดอะ นั่นกะ สอนอ เออ ไป เออ ไปกับลูกกับหลานเฮ เออ นั่นกะ ไป อันนี้ไปทานข้าวมื้อน่ะ เปิ้นมีลูกมีหลานนี่แวดล้อมนี่ แม่บัวลมนี่นะ เออ วันศีลวันธรรมก็เอาซาเล้งไปส่งคนเฒ่า เออ เออ เอาทานเลย เจ้า เจ้า เออ ฟังอยู่ มันอยู่กับอย่างแม่กันว่าอยู่กับตุ๊เจ้าเนี่ยกะ นั่นน่ะ ฟังกั๋นไปติ๊กๆ เน่อ อ่ะ โทรมาอีกก็ เจ้า เป๋นก๋ำลังใจ๋ก็ดีละเนาะ เจ้า จะได้ฮู้ ก็ฟังอยู่ จะได้ฮู้ว่าเปิ้นฟังอยู่เอ๊ะเนาะ เจ้า ขอบคุณเน่อ เจ้า เป๋นก๋ำลังใจ๋อยู่เน่อ สาธุ เจ้า ไหว้สาเจ้า แม่บัวลมมาปิ่นตานี่ไปอยู่หนองสมณะเน่อ โธ่ เปิ้นไปปฏิบัติธรรมแผวพระบาทก้าไหนไปหมดอะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่ปานีเนาะ เจ้า มันจะว่าบ่มีใผฟังเน่อ เปิ้นก็ฟังกั๋นนะนะ แม่ปานี มณีจรเนาะ เจ้า มอ ฟังตั้งเมื่ออันตุ๊ลุงเตศน์ธรรมนั่นแหละ เมื่อออกปฏิแล้วนะ ดีกะ เจ้า เออ อยากกิ๋นตวยก็ฟังตวยอะกะ เออ ดีกะ ดีกะ เจ้า อัน แก๋งมันน่ะลุงจ๋ำ โอ้ เหมาะกะ ใส่ผักลายเน่อ เออ แม่มาวขี้เหล็ก เจ้า เฮาจะไปตังปุ้น เฮาจะไปทำบุญตังบ้านหลวงบ้านหยัง มันก็กว้างก็ไก๋เนาะ บ่าเดี่ยวมันก็อันตรายเนาะ เฮาก็ไปฟังเนี่ยกะ ฟังธรรมะกั๋นเนี่ยกะ เออ กะ ฟังไปแล้วก็เฮาก็แก้ง่อมแก้เหงาไป กั๋นทำได้ปานไหนก็ เจ้า เนาะ เจ้า เจ้า เปิ้นหื้อรวมกลุ่มกั๋นหลายอะนะ เจ้า โอ้ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณเน่อ สาธุเน่อ แม่ปานีเน่อ โธ่ เจ้า กราบไหว้สาเจ้า แม่ปราณี มณีจร รุ่นแรกเน่อ มณีจร มณีจักรนี่นะ เจริญปอน เจ้า ลุง อยู่ตังใดแม่ นี่แม่สุมาลี กองแก้ว อ๋อ อยู่กับวงเวียนเจ้า สุมาลี กองแก้วไอ้เนาะ เจ้า ฟังตุ๊ลุงทุกวันนะเจ้า กองแก้วอยู่ป่าบง เจ้า ตุ๊ลุงสบายดีเนาะ เออ ต๋ามอัตภาพเน่อ มันป้อเจ็บไข้มันหยังเก่า เจ้า ขอหื้อตุ๊ลุงมีสุขภาพแข็งแรง อายุมั่นขวัญยืนเน่อ โอ้ ขอบคุณหลายๆ เน่อ แม่ก็เหมือนกั๋น โยมได้ไปกราบครูบาตี้วัดกั๋วกะ วัดมหาสมชาติเตื้องนะเจ้า ต๋ำบ่าเขือไปถวายตุ๊ลุง เออ แต่ตี้ดอยนางแก้วกั๋นเนาะ เออ อันมาตี้ เจ้า ตี้วัดมหาสมชาติกั๋นเนาะ อันน่าจะได้ไปกราบขวัญเน่อตุ๊ลุง โอ้ เดี๋ยวเนาะ เจ้า เจ้า ขอบคุณ ไหว้สาเน่อเจ้า ขอบคุณ แม่สุมาลี กองแก้ว โอ้ เข้ามาใหม่เน่อ เข้ามาใหม่ 089-955-6506 เจริญปอน อาจารย์เจ้า ตุ๊ลุงเถาะ ตุ๊ลุงยอง โอ้ แม่อุ้ยอิน ฟังตุ๊ลุงอยู่เน่อ แม่อุ้ยอิน บ่ได้ยิน บ่ได้ยินจะหลายเจ้า จะหลายวันแล้วเนาะ แม่สาบสะเมิงฮะ เออ มหาสมชาติ เตียวเถิงตาตอนน่ะเน่อเจ้า อ๋อ เถิงตาตอนหมดแล้วเนาะ โอ้ เจ้า เถิงตาตอนอยู่ เตียวเวยเด้อ คืนนี้ยังบ่เถิงแม่ ยังบ่เถิงเจียงฮาย แต่นอนกลางตางอยู่อะ โอ้ สงสารตานขนาดเนาะ นั่นกะ นั่นกะ โอ้ เถิงตาตอน เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่นะเจ้า ขอบคุณแม่อุ้ยเน่อ อุ้ยอิน เจ้า อุ้ยอิน เจ้า สาธุ สะเมิงหนาวมาเจ้าเน่อ เจ้า เออ อันนี้ก็ นี่ก็หนาวเหมือนกั๋นเน่อ เจ้านี่มันหนาวนะ ยิ่งหลากก็ยิ่งหนาวว่ะญาติ เจริญปอน มาคือกั๋นเจ้า ยายพรมาแล้ว ยายพร ร้องวัวแดง สันก๋ำแปงเจียงใหม่ ยายพรฟังเจ้าแล้วก้า ฮะ ฟังเจ้าแล้วเนาะ เออ ฟังเจ้าอะ เดี๋ยว เออ มองไปเที่ยวกลัว แล้วก็ลืมอะ เออ ก็ไปปิ้นหยังก็ลืมเพราะอะกะ ฟังต่อนะ เออ วันนี้มันไปทางใดเนาะ อยู่บ้านเนาะ เรื่องของเที่ยวกลัวมันไปเดี๋ยวดิ โอ้ โคยหนักกำเหลือ อ๋อ มันสองหลังนะ เป๋นสองหลังกั๋นนะ หลังละอันนะ หลังละก็จะเจ๊ เออ ก็เจ๊ แล้วก็เอาห้อง เออ เยอะกัน เยอะกัน เป๋นหยัง เป๋นหยัง เออ ยายพร ยายพร 14 กุมภาวาเลนไทน์ปะกั๋นเน่อ จะหาแม่น้อยวะ แม่น้อยเปิ้นก็จะไปนะกะ โอ้โต ก็ไปตะเปิ้นลอ เออ ไอ้ เดี๋ยวนี้ เปิ้นนั้น สิไม่ติดอยู่ จุดจีนน่ะ เออ แต่กะ แต่กะ เปิ้นจุดจีนแล้วก็ แล้ว เปิ้นว่า โต้กั๋นวันตี้ 1 ตี้ 2 เปิ้นว่า เปิ้นว่าจิกกั๋น เปิ้นอยากโหน่ะ จุดจีนน่ะ ปีใหม่ ตุ๊จีนนี่กะ ปีใหม่จิก เปิ้นว่าไปอยากโห เปิ้นว่าถ้าไปโทรมาบอก เออ โอเคเน่อ เวลาตกลงจบไปเกินเนาะ เอา เจ้า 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 เดี๋ยวก็โทรมาแถมเนาะ เอาเฮ็ดตะอี้กั๋นเน่อ ศรัทธาเน่อ เอาเฮ็ดตะอี้ก่อน เพราะว่าจบเวลาตุ๊ลุงได้แปดสาย เป๋นหยังก็เดี๋ยวมาโต้ต่อแถม เบิดเปิดหลายๆ หน่อยเนาะ ขอบคุณคืนปอดมเน่อ ปอดมบ้านทุ่งเรดิโอ ตี้เปิ้นถวายเวลาหื้อมาเนาะ ก็เดี๋ยวมาปะกั๋นต๋อนสองเน่อ ไปฟังไลฟ์คืนไปไหนเตอ เดี๋ยวก็มาอู้กั๋นแถม เจริญปอน ดอยแสงธรรมงามบรรเจิดเลิศล้ำดอย เพราะมีธรรมล้ำค่าคอยเป็นเครื่องประดับ บนฟากฟ้าพราวงามด้วยแสงเดือนดาวระยับ ดอยแสงธรรมงามกลับ เพราะมีแสงธรรมประดับบนดอย งามแสงทองทาบฟ้าผ่องส่องแสงมา ยามอุสาฟ้าอุทัยให้แสงทยอย แสงทองงามอร่ามแควนทั่วแดนใหญ่น้อย เทียบแสงธรรมแสงทองยังด้อย ค่ายังน้อยกว่าดอยแสงธรรม ดอยแสงธรรม แดนแห่งธรรมพระศาสดา ปฏิบัติและภาวนา ดับอวิชชาพ้นโลกทั้งสาม พ้นทุกข์สุขใส หวังได้ใจครองธรรม ดับทุกข์เข็ญเย็นฉ่ำ หวังได้ธรรมมาครองใจ ดอยแสงธรรมเชิดชูธรรมน้อมนำมา ปฏิบัติบูชาแม้ว่าชีวีนี้ยังปลีได้ ไม่ฝ่าฝืนพุทธวจนา ธรรมวินัย สถิตมุ่งมั่นจริงยิ่งใหญ่ เพื่อให้เลิศลอยทั่วดอยแสงธรรม ดอยแสงธรรมแดนแห่งธรรมพระศาสดา ปฏิบัติและภาวนา ดับอวิชชาพ้นโลกทั้งสาม พ้นทุกข์สุขใส หวังได้ใจ ครองธรรม ดับทุกข์เข็ญเย็นฉ่ำ หวังได้ธรรมมาครองใจ ดอยแสงธรรมเชิดชูธรรมน้อมนำมา ปฏิบัติบูชาแม้ว่าชีวีนี้ยังพลีได้ ไม่ฝ่าฝืนพุทธวจนะ ธรรมวินัย สถิตมุ่งมั่นจริงยิ่งใหญ่ เพื่อให้เลิศลอยทั่วดอยแสงธรรม เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอนเน่อ เจริญปอน ช่วงตี้สองสุดท้าย เดี๋ยวจะมีช่วงตี้สามนำอยู่เนาะ อ้าว มาปบมาปะกั๋นแถมช่วงนึ่ง ช่วงตี้สองเนาะ ศรัทธาญาติโยมตังหลาย หลังจากตี้ได้อู้ไอ้จ๋ากั๋นไป เตสน์น้ำเตสน์ธรรมเปิดสายกั๋นไปนะ อันนั้นก็แล้วไปเป๋นอดีตไปแล้ว ต่อไปก็มาเอาปัจจุบันนำกำ ช่วงตี้สองเนาะ ช่วงตี้สอง ขอบคุณเน่อ ตังสถานีวิทยุตี้เปิ้นแบ่งบ่ายขยายเวลา มอบหมายถวายเวลาหื้อกับครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า แม่หลวงโทรมาเจ้า โอ้ ตึงมื้อตึงวันเลยนะตุ๊เอ้ย บ่ได้ไปไหน ลูกหลานก็บ่หื้อไป ก็อยู่กับตุ๊ลุงเขาเนี่ยกะ ไอ้ดู ฟังกู้ตุ๊นกู้องค์อะ นี่นะ กั๋นหมุนคืนนึ่งมีธรรมก็หมุนคืนนึ่งไปแถมเนี่ย ฟังมาจนได้ฟังตลอดวันก็ดีนะเนาะ เดี๋ยวนี้อันแม่หลวงเขา ป้อหลวงเขาบ่ต้องไปไหนอะ อยู่ในบ้านปลอดภัยที่สุดเนาะ เป๋นหลุมปลอดภัยที่ดีที่สุดนี่เนาะ บ่ต้องไปไหน ลูกหลานเป๋นห่วงเนาะ ก็อยู่ไปฟังไปเนาะ ศรัทธาญาติโยมเนาะ ครับ เฮาได้ฉีดยูกฉีดยาแล้วก็ดีละนะ วันนี้ก็เป๋นช่วงตี้สอง กะเดี่ยวก็จะมาเล่าอันนั้น นิทานหื้อฟังกะเดี่ยวก่อนเน่อ ประกาศประชาสัมพันธ์แหมหน่อยนึ่งนะ บ่าเดี่ยวนี้ก็เก้าอี้ม้านั่งโต๊ะตั๋งตี้เปิ้นซื้อมานี่ โธ่ เป๋นสแตนเลสเน่อ ศรัทธาเน่อ สแตนเลสนี่ขี้เม้งบ่กิ๋นนะ เนาะ ก็มั่นคงแข็งแรง ใจ๊ในงานวัดตี้อันดอยนางแก้ว เป๋นเก้าอี้นี่ก็ครบหมดแล้ว แต่ว่าเปิ้นซื้อโต๊ะซื้อตั๋งมา โต๊ะตี้อันเฮาตั้งวางข้าววางของ เอามาเป๋นโต๊ะฉันเพลก็ได้นะ เก้าอี้นี่ล้นหลามแต๊ ก๋านประกาศก็เอากั๋นมาติ๊กๆ ก็นะ อันนั้นก็วันตี้ 14 เน่อ ศรัทธาเน่อ 14 กุมภา ก็เฮาก็จะได้ทำบุญถวายตานเก้าอี้ม้านั่งโต๊ะตั๋งนะ แล้วก็จะได้ตานผ้าป่า ผ้าป่าดอกไม้เฟืองฟ้าตวยอีกอะเนาะ 14 ปู้นเน่อ ศรัทธาเนาะ โอ้ ก็ไปหันแต่ละครั้งแต่ละนัดนี่ก็คนศรัทธาไปก็บ่ใจ้ว่าไปรวมกลุ่มกั๋นนะ เปิ้นก็ทยอยกั๋นไปนี่ ก็วันตี้ 12 ตุ๊ลุงเขาก็ไปนอนละนะ 12 13 14 นะ ก็ทยอยกั๋นไปเน่อ อย่างนั้นเฮาไปปะกั๋นนี่ก็ม่วนอกม่วนใจ๋ งานนี้ก็ถ้าจะมีก๋านถ่ายทอดอยู่ก้าเนาะ หลวงเขาบ่ได้ไปก็ฟังอยู่ตังบ้านน่ะเนาะ เหมือนกับเฮาได้ไปอะเนาะ เนาะ ก็เป๋นงานส่วนรวมเน่อ รอยต่อระหว่างเจียงใหม่เจียงฮายเนาะ เปิ้นก็ได้แป๋งศาสนะตั้งตี้ยึดเหนี่ยวจิตใจ๋ แป๋งพระธาตุ สร้างพระธาตุกั๋น สร้างพระพุทธรูปเจ้า ต๋ามนโยบายนะ ของครูบาอาจ๋ารย์ ตี้เปิ้นได้กึ๊ดกั๋นมาแต่เหิงเมินนาน แต่มาลุกมาแล้วในสมัยเฮาเนี่ยเนาะ เมื่อก่อนเนี่ยก็ติดขัดกับตังอุทยานพร้อมสังพร้อม เดี๋ยวนี้ก็เปิ้นอนุโลมกั๋นนะ เนาะ อ้าว ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงก็เอานี่มาอู้กำเกิน อันนี้วังเวียงสะแกงเน่อ ปะนักปราชญ์วันนั้นเปิ้นก็เขียนมาแต๊นแล้ว นางเขียนกำเดียวก็ได้สามสี่ถ้อยก็ดีละเนาะ อันนี้เปิ้นก็ได้ลิขิตขีดเขียนมาเป๋นคำกลอนเน่อ ต๋อนตี้ตุ๊ลุงไปงานพระราชประชุมเพลิงศพครูบาสอนขันติโกเนาะ เปิ้นว่า อนิจจัง ทุกขังแต๊เล่า พ่องหนุ่มพ่องเฒ่าเข้าสู่ความต๋ายเนี่ย มันก็ต๋ายเหมือนกั๋นหมดอะ ศรัทธาเนาะ ว่าเปิ้นว่าโตอะ เจ้าฟ้ามหากษัตริย์ หรือว่าคนรวยคนบ่รวย มาเถิงคราวก็ต๋ายเหมือนกั๋นหมดเนาะ อนิจจัง ทุกขังแต๊เล่า พ่องหนุ่มพ่องเฒ่าเข้าสู่ความต๋าย พ่องร่ำรวยนะ พ่องรวยพ่องตุ๊กข์ พ่องสุขใจ๋ก๋าย พ่องสุขใจ๋ก๋าย พ่องอยู่สบาย ไตวายดับสิ้น นี่ พ่องโก๋โควิด ฉีดยาดับดิ้น ต๋ายเพราะวัคซีนก็นัก เออ มันก็เกี่ยวกับโรคภัยไข้เจ็บในตั๋วเก่าเฮาตวย กั๋วล้ำจังต๋าย อายล้ำจังมัก เอ้ยนะ ละเมิดเสียหลักล้มลง สติตั้งไว้ หวั่นไหวต๋ายโหง ชีพจะดำรงยังยืนคงมั่น ยืนยงคงมั่น แต่อย่างนั้นมันจะยาวกว่าเนาะ เวลาเปิ้นหน่อย เปิ้นก็ได้เขียนมาหน่อยเนาะ เปิ้นจะเขียนคำกลอนครูบาเขาก้าอี้นะ เขียนคำกลอนครูบาตี้เปิ้นได้อันนั้นกั๋นมาเนี่ยนะ ศรัทธา เอาอันนี้มาว่าต๋ามกำนึ่งก่อนเนาะ เรื่องเฮาไปแอ่วงานศพ งานศพนี่ เฮาไประลึกนึกเถิงเนาะ นะ เปิ้นว่าไปปุ๋ง อย่างบางพ่องอะ ไปหันศพครูบาเนาะ นอนอยู่ปราสาทนกหัสดีลิงค์ โอ้ย นี่นกนี่มางามแต๊งามว่า ปราสาทสร้อยเวชยนต์ ปราสาทสร้อยวิมานทองของครูบางามแต๊งามว่าแต๊ เอาปานขึ้นมาเอานี่ เนาะ เปิ้นมีข้อคิดงานศพเนาะนี่นะ เปิ้นว่าก๋านไปงานศพแต่ละครั้ง เกยกึ๊ดบ้างไหมว่าวันนึ่งเฮาก็จะต้องเป๋นศพอย่างเขา เฮาก็จะต้องต๋ายเหมือนกั๋น อันนี้ก๋านเฮากึ๊ดอย่างอี้ไปเป๋นปุ๋งนะ เปิ้นเรียกว่ามรณสติกำสอน คือนึกเถิงความต๋ายอันจะมาโตเฮานะ เหมือนกั๋นทุกชีวิตเนาะตี้จะต้องต๋าย ของตี้มันบ่เตี้ยงแต๊แน่นอนจริงๆ ว่าโดยมากแล้วก็มีใผตะกึ๊ดนะ แม้แต่พระเจ้าพระสงฆ์องค์เตศน์มาเตศน์ ก็บ่เก็บเอามาคิดเนาะ บางครั้งก็มีก๋านอู้ หรือว่าเตื๋อนเถิงความต๋าย เปิ้นอู้เถิงเตื๋อนเถิงความต๋ายนี่นะ เออ คนตี้ถูกเตื๋อนน่ะก็มักจะโกรธ จะโขดจะเกลียด ทั้งๆ ตี้ฮู้ว่าทุกคนเนี่ยหนีต๋ายไปตึงบ่ป๊นนี่นะ เออ ก็ยังจะโขดจะเกลียดอยู่นะ ดังพระพุทธภาษิตตี้เปิ้นว่า สัพเพสัตตา มริสสันติ มรณัง มรณังตังหิจีวิตัง ชะลังปิปัตตวา มรณัง เอวังธัมมาหิปาณิโน อันนี้เปิ้นเป๋นบาลีนะ เปิ้นแปลเป๋นไทย เปิ้นว่า สัตว์ตังหลายจักต้องต๋ายโดยกั๋นทั้งหมด เพราะจีวิตมีความต๋ายเป๋นตี้สุด นี่เนาะ แม้แต่แม้อยู่ได้เถิงชราก็จะต้องต๋าย เพราะสัตว์ตังหลายมีความต๋ายอย่างนี้เป๋นธรรมดา นี่ข้อคิดเปิ้นนะ ดังนั้นหากว่าใผกึ๊ดว่าวันนึ่งเฮาจะต้องต๋ายอย่างนี้ จีวิตก็บ่เตี้ยงแต๊แน่นอน คนนั้นจะดำเนินจีวิตโดยตี้ความบ่ประมาท นี่เนาะ ก็กึ๊ดเถิงความต๋ายจะมาโตเก่าเฮานะ ก็เรียกว่าเป๋นคนตี้มีมรณสตินะ คือระลึกเถิงความต๋ายอันจะมาหาตั๋วเอง ก็จะเร่งสร้าง รีบขนขวายสร้างบุญสร้างกุศลน่ะนะ แล้วก็ทำสิ่งตี้เป๋นประโยชน์ต่อตนเองนะ แล้วก็สังคม มองหันคุณค่าของวันเวลาตี้ยังอยู่นะ ของตนเอง เวลาแห่ง คนตี้ต๋ายนะ เวลาหันคนตี้ต๋ายหรือได้ข่าวคนต๋าย ควรนำมาพิจารณาเตื๋อนตั๋วเองอยู่เนืองๆ จะได้บ่ประมาทในชีวิต จบเน่อ ศรัทธาเน่อ ขอบคุณคุณแม่ทองคำ พรหมมินทร์ จากอินทขิลแม่แตงเน่อ โอ้ เข้าท่าเน่อนี่นะ เนี่ย ศรัทธาญาติโยมตังหลาย เฮามีความต๋ายเป๋นธรรมดา เสียงจะเล็ดลอดเข้ามาหน่อยเน่อ ศรัทธาเน่อ เณรเปิ้นนั้นเอาเครื่องเป่า เครื่องเป่าอันนี้มันเป๋นเครื่องตี้ใจ๊น้ำมันเนาะ เอาเป่าใบไม้ลุมเนี่ยนะ ลุมสถานีนะ แล้วเครื่องเป่าตังอันนี่มันเปิ้นเสียบปลั๊กดู หลวงป้อมานิตนะ แล้วก็อันแม่พันธุ์เปิ้นตานมา อันนั้นเป๋นกู้มือตุ๊ลุง นั่นมีเสียงอะนะ ก๋ำยือไปก็เป่าไป อันนี้มันจะใจ๊เสียงหน่อยเน่อ ดังหน่อย ตึงวันเขาก็มาเป่าเนาะ มาเป่าจั๊บวันนี้นะ ตุ๊ลุงก็อันแง้มป่องเนี่ย แล้วก็มันมีมุ้งลวดเนาะ มันจะเปิดแอร์นะ อู้เถิงเรื่องความต๋ายนะ ศรัทธาญาติโยมเนาะ เฮาไปงานศพนะ เฮาไปงานศพก็เปื้อว่าทำความดี หรือแม้ว่าไปต๋ามหน้าตี้ จะได้อานิสงส์ก็คือนะ เฮาไปร่วมไว้อาลัยกับคนตี้เปิ้นต๋ายนะ อย่างวันนั้นน่ะ ตุ๊ลุงไปตี้งานศพครูบา โอ้ คนนักคนหลาย พระสงฆ์องค์สังฆเจ้าก็หลาย บ่ว่าจะอยู่แม่อาย บ่ว่าจะอยู่แม่สะเลง แม่ฮ่องสอน ดอยสะเก็ดนะ ดอยสะเก็ดนี่ตุ๊ปี้มันนี่เนาะ หลานเปิ้นน่ะ เปิ้นอยู่วัด วัดหยังก็ วัดยางทองนี่กะเนาะ ดอยสะเก็ดน่ะ เปิ้นก็มานอนแฮมแกมมื้อ จ้วยก๋านจ้วยงานนี่กะ อันนี้มาร่วมไว้อาลัยนะ แล้วก็มาทำบุญอุทิศหื้อผู้ต๋ายเนี่ยนะ เวลาเฮาล้มหายต๋ายจาก เฮาไปงานศพ เฮาก็ไปลำเปิงหา ทำบุญอุทิศหาเปิ้นนี่นะ แล้วก็เข้าไปวัด ได้เข้าไปวัดไปวา บางคนนี่บ่ได้เข้าวัดเข้าวา ศรัทธานะ บางคนก็เมินๆ ไหนก็เข้าพรรษาก้า ไปเตื้อนึ่ง ออกพรรษาไปเตื้อนึ่งอะ เดี๋ยวเปิ้นเอางานศพเนี่ยเปิ้นเอาไว้วัด เปิ้นก็ได้เข้าวัดเข้าวา ได้ฟังเตสน์ แล้วก็ได้ไปศึกษาศาสนพิธีเนาะ แล้วก็ไปทำความดีนะ ไปทำความดีกับญาติผู้ต๋าย ก็คือหมายความว่า โอ้ มันเถิงเวลาเปิ้นน้อมปิญญังเน่อ เฮาจะฮับสังแก่นเน่อนะ เนี่ย ทำความดี แล้วก็ไปฟังพระสาธยายธรรมเนี่ย เปิ้นเตสน์น้ำเตสน์ธรรมนี่กะ ฟังเตสน์ฟังธรรมกั๋นเนี่ยนะ ในงานศพเปิ้นจะมีเตสน์สวดอภิธรรมกั๋นเนี่ย แล้วก็ทำจิตใจ๋หื้อเป๋นบุญกุศล ได้ไปทำต๋นหื้อเป๋นประโยชน์นี่นะ แล้วก็ได้หันโต้ษของความประมาทเนี่ย บางคนต๋ายเพราะความประมาทนะ ศรัทธาญาติโยมตังหลายเนาะ ได้ฉลาดในก๋านใจ๊จีวิตนี่ ได้ข้อคิดสอนใจ๋ แล้วก็ได้เตรียมใจ๋ก่อนต๋าย อันนี้นะ เป๋นข้อคิด เป๋นข้อคิดหื้อศรัทธาได้ฟังกั๋นเนาะ เอาละ ศรัทธาญาติโยม ต๋อนนี้ไปจะเล่านิทานแล้วเน่อ เล่านิทานเรื่องคนเฮาเนี่ย มีความกตัญญูฮู้คุณ ดูแลเลี้ยงป้อเลี้ยงแม่ มีอานิสงส์ตั้งแต่จาตินี้เลยนะ บ่ต้องจาติหน้าละเนาะ อันนี้จะเป๋นจาใด เหมือนน่ะเกยเล่ากำน่ะ ก็มันก็กิ๋นใจ๋ ศรัทธาลองฟังก่อนเน่อ นิทานเรื่องนี้มีจื้อเรื่องว่า กุลบุตรบำรุงมารดาบิดา นี่ ยังมีนิทานโบราณเรื่องนึ่ง ท่านว่ามีมาในชาดกเน่อ นะ ก็จะหยิบยกมาสาธกไว้หื้อต้านตังหลายได้หันอานิสงส์ของก๋านเลี้ยงดูบิดามารดาเน่อ เลี้ยงป้อเลี้ยงแม่เนี่ยนะ แล้วก็ย่อมจะนำมาซึ่งลาภแล้วก็ยศโตย หื้อหันในปรากฏในจาตินี้ว่า โด เป๋นจาใดเนาะ เป๋น ติธรรมเวทนียผล กิละดังได้ยินมาว่า ยังมีกุลบุตรผู้นึ่งเลี้ยงมารดาอยู่ในเมืองปาราณสี มารดาเป๋นตี้ยินดีจึงหาภรรยาหื้อแก่บุตรนะ โอ้ แม่เปิ้นนี่เอ็นดูลูกอะ หาภรรยาหื้อลูกเป๋นตี้เรียบร้อย ความว่ากุลบุตรผู้นั้นนี่มีงัวกูนึ่งนะ แล้วมีเกวียน โอ้ เปิ้นมีงัวล้อเด้อเนาะ มีงัวล่อ แล้วก็มีงัวล่อเล่มนึ่ง เกวียนนี่แปลว่าเล่มเนาะ เกวียนนี่นะ มีงัวล่อกั๋นนี่เนาะ เล่มนึ่งก็กั๋นเดียว อันเดียวกั๋นนะ ก็ไปเที่ยวไปเก็บผักเก็บฟืนนะ เก็บโหลมาขายกิ๋นกั๋นไปตึงวันตึงวันนะ ได้อันโหลมาก็เอามาขายนะ ได้ก้าโหลนะก็เอามาแบ่งเป๋นสี่ส่วนนะ หมายความว่าได้สตางค์มาแล้วก็มาแบ่งสรรปันส่วนเป๋นสี่ส่วนกั๋นนะ เป๋นสี่ส่วน สี่ปุนนะ ส่วนตี้นึ่งนั้นเอาไปตี้ไหน ส่วนตี้นึ่งเอาหื้อแก่มารดาของต๋น หื้อแม่ของต๋น ส่วนตี้สองเอาไปซื้อของมาบริโภค ไปจ่ายกาดอะ จ่ายมื้อซื้อกิ๋นเนี่ยกั๋นเนาะ เนาะ ส่วนตี้สาม ทำมงคลก็คือเอาไว้ทำบุญนะ ส่วนตี้สามนี่นะ เอาไว้ทำบุญทำกุศล เอาไว้ใส่กัณฑ์เตสน์พ่องหยังพ่องเนี่ยก่ะนะ ส่วนตี้สี่เนาะ ส่วนตี้สี่นี่เปิ้นว่าเอาหื้อแก่ภรรยา นี่ หื้อแก่ภรรยา คันล่วงก๋านมานาน ผู้ตี้ซื้อฟืนน่ะ ป้อเล้งตี้ซื้อฟืนซื้อโหลนั่นน่ะ มันก็มาหักก้าโหลก้าฟืนแถมแล้ว โอ้ มาหักก้าโหลก้าฟืน เงินนั้นก็ได้หน้อยไปนะ ได้เงินหน้อยไป แบ่งสี่ส่วนบ่ได้แถมแล้ว คือหมายความว่าแบ่งบ่ได้สี่ส่วนน่ะนะ บ่ลงตั๋วเฮ้ยนะ บุรุษลูกจายเปิ้นก็เลยกึ๊ดว่า เออ ถ้าจะอันนี้ เฮาจะแบกโหลตวยมาแถมนี่นะ แบกโหลตวยมา เป๋นก้าแถมนะ เป๋นก้าตี้ว่ามันเสี้ยงไปตี้ป้อเล้งเปิ้นหักไปนะ เปิ้นหักเอาส่วนนึ่งก็ว่านะ จายคนนี้ก็เลยไปแบกมาแถมแบกนึ่ง กึ๊ดแล้วก็มัดฟืนมัดโหลแบก ติ๋มบ่า เตียวตวยเกวียน เตียวตวยล้อมาว่ะ ต๋ามมรรคาหนตาง ใก้กับสวนอุทยาน สวนอุทยาน สวนอุทยานของอันพระราชานะ ครั้งนั้นพระเจ้าปาราณสีเนี่ย พระเจ้าปาราณสีนี่เปิ้นประทับอยู่ตี้สวนอุทยานนะ ก็เลยทอดทัศนะ ทอดพระเนตรเนาะ ก๋านหันบุรุษผู้นั้นนี่ บรรทุกล้อมาติ๋มโหลละนะ บรรทุกโหลมาติ๋มล้อ ติ๋มเกวียนแล้ว แล้วก็ยังแบกมาแถมติ๋มบ่าเนี่ย โอ้ ขับเกวียนก็มาติ๋มนั่นน่ะ โหลก็ติ๋มล้อแล้ว แล้วก็ตกเก่าเนี่ย เจ้ามันก็ยังแบกมาตวยแถมเนี่ย พระเจ้าปาราณสีจึงตรัสสั่งหื้อไปหาตั๋วมันมาเฝ้าเนาะ เนี่ย มันมาเฝ้าข้านี่กำมันน่ะ จึงตรัสถามบุรุษนะ ว่าดูก่อนบุรุษ ตันนี่เป๋นคนโลภมากกาว่าอย่างใดนะ เป๋นคนมากโดยตัณหากา ก็โหลติ๋มล้อแล้วยังแบกไว้ตวยอยู่กา เนี่ย มีฟืนอยู่ติ๋มเล่ม ติ๋มเล่มเกวียนแล้วก็ยังบ่ปอ ยังแบกติ๋มบ่าไปตวยกา เนี่ยนะ ชนะได้ยินเนี่ย เครื่องมันดังนะ คันตุ๊ลุงละนี่ได้แต่บอกว่าเน้นย้ำหื้อกั๋นเน่อ เดี๋ยวก่อนเน่อ มันดังอยู่นะ แบกติ๋มบ่าแล้ว ล้อก็ติ๋มโหล โหลก็ติ๋มล้อแล้ว แล้วแบกมาแถมอยู่ จะเอาไปแลกซื้อขายหื้อแก่ผู้ใด ไอ้ดอก พระเจ้าแผ่นดินถามนะ บุรุษผู้นั้นก็จึงทูลกราบทูลว่า ฟืนโหลนี่นะ ข้าพเจ้าเอาไปขาย ได้ก้าเงินก้าโหลมาก็เอามาแบ่งออกเป๋นสี่ส่วนเน่อ เอามาออกเป๋นสี่ แบ่งออกเป๋นสี่ส่วน คือใจ๊หนี้เก่าส่วนนึ่ง แล้วก็เอาทิ้งลงน้ำ ทิ้งลงเหวส่วนนึ่ง เอาไปฝังดินไว้ส่วนนึ่ง แล้วก็เอาไปจ่อมปากงูเห่าส่วนนึ่ง ดู เป๋นอยู่สี่ส่วน ดังนี้ทุกวันทุกวันแลเน่อ พระราชาเอ้ย นะ พระเจ้าปาราณสีได้ฟังบุรุษผู้นั้นกราบทูลเป๋นปัญหาเนาะ เป๋นปัญหาก็บ่สามารถ บ่ทรงทราบพระหฤทัยได้ จึงตรัสถามต่อไปว่า ดูก่อนบุรุษ ท่านกล่าวเป๋นกำย่อเนี่ย ท่านจุ่งอันกล่าวเป๋นความตังสี่เนี่ย ลองแก้ไขความตังสี่เนี่ย เป๋นหมายความว่าจาใดเอ้ยนะ เอามาจ่อมปากงูเห่า ไปจ่อมฮูเขียวน่ะ มันเป๋นจาใดนี่นะ ในกาลนั้นโสปุริโส ฝ่ายบุรุษนั้นก็เลยกราบทูลเนื้อความโดยพิสดารว่า มหาราช พระเจ้าข้า พระองค์ผู้ทรงคุณอันประเสริฐ ส่วนตี้นึ่งใจ๊หนี้เก่านั้นนี่ คือยกหื้อแก่บิดามารดาเนี่ย หื้อป้อหื้อแม่นะ ใจ๊หนี้เก่านะ เพราะว่าเปิ้นเลี้ยงเฮามา เฮาก็เลี้ยงเปิ้นตอบ นี่ เพราะว่าพระคุณของป้อของแม่นี่ มีนักหนาปาปาน คุณเปิ้นเลี้ยงเฮามาแล้วแต่ก่อน เปรียบเหมือนเฮาเอา เปิ้นเป๋นเจ้าหนี้เฮาอะ เจ้าหนี้รายใหญ่อะ เป๋นเจ้าหนี้รายใหญ่ แล้วก็ส่วนตี้สอง เอามาทิ้งลงน้ำทิ้งลงเหวลอ ก็ได้แก่เอาไปซื้อจ่ายมื้อซื้อกิ๋นนะ จ่ายมื้อซื้อกิ๋นกั๋นไปทุกวันทุกวัน แล้วก็หมดไปหมดไปนะ จึงเปรียบเหมือนเอาไปทิ้งลงเหวทิ้งลงน้ำนะ ส่วนตี้สามนี่ลอ เอาไปฝังไว้ ฝังดินไว้ ก็ได้แก่เอาไปทำทาน ทำการกุศล หื้อสำเร็จผล คือความสุขในจาติหน้า ส่วนตี้สี่นี่สำคัญเน่อ สำคัญอย่างใด เอาไปจ่อมปากงูเห่า เอาไปจ่อมปากงูเห่า ก็คือเอาหื้อแก่ภรรยานะ โดยว่าภรรยานั้นเปรียบเหมือนอสรพิษดูนะ เมื่อว่ายามเมื่อฮักก็ฮักอย่างสนิท เมื่อว่าเหมือนมิตรร่วมใจ๋นะ เมื่อฮักนะ ฮักอย่างสนิทเหมือนมิตรร่วมใจ๋ เวลานางโขดเกลียดมา เวลานางมีจู้เมื่อใดนะ ก็อาจจะฆ่าสามีได้ ดังนายเพชฌฆาต โอ้ แตกกั๋นเนาะ เพราะฉะนั้นจึงเปรียบว่าภรรยาดุจงูเห่าดู พระราชาเมื่อทรงฟังก็โสมนัสยินดีอะนะ จึงตรัสว่าตั้งแต่นี้ไปนะ ตันก็อย่าได้ไปเก็บฟืน ไปเก็บโหลมาขายเลย เฮาจะเลี้ยงดูตันกับมารดาและก็ภรรยาของตัน หื้อมีความสุขเองดู เนี่ย ตรัสดังนั้นแล้วก็หื้อรับสั่งหื้อเสนาอามาตย์ แล้วก็ราชบุรุษเนี่ยนำเอามารดา เอาแม่มา แล้วก็เอาภรรยาเข้ามาสู่ในพระราชวังเนี่ย ตั้งบุรุษนั้นหื้อเป๋นขุนนางเนี่ย คือเป๋นขุนนางในราชก๋าน ในทางราชก๋าน บุรุษผู้นั้นครั้นได้รับราชก๋าน ได้รับฐานันดรแล้ว ก็เลี้ยงแม่เลี้ยงมารดา หื้อเป๋นสุขยิ่งกว่าเก่าตี้ก่อนตี้ผ่านมาเนาะ นะ เรื่องนี้ก็จบลงไป นิทานเรื่องนี้เป๋นอุทาหรณ์เน่อ หื้อหันว่าก๋านดูแล อานิสงส์ของก๋านดูแลบิดามารดาเนี่ย เป๋นอานิสงส์อันยิ่งใหญ่ มันได้หันในจาตินี้ ฉะนั้นเองนะ จบนะ ศรัทธาเนาะ อันนี้ดูแล มาตาปิตุอุปัฏฐานัง ดูแลป้อแม่เน่อ ศรัทธาเน่อ พระคุณของป้อของแม่มีนักมีหลาย ตุ๊ลุงไปหันอันนี้แถมกำนะ อันนี้เป๋นของจริงเรื่องจริงนะ อย่างนั้นความกตัญญูเนี่ยมันจะมีกาตังเฮานะ แม้แต่คนตังนอกเขาก็เหมือนกั๋นนะ อย่างจาวโรฮิงญาเนี่ยนะ บ้านเมืองเปิ้น บ้านแตกสาแหรกขาด เปิ้นหนีสงคราม หนีฮ้อน หนีฮ้ายมาเนาะ มีอันคนเป๋นป้อจาย ป้อก็เฒ่า แม่ก็เฒ่า ก็บ่ละป้อละแม่ ก็เลยหาบอะ มันมีสาแหรกเนี่ยนะ อย่างสาแหรกเนี่ย เอาป้อใส่ผากนึ่ง เอาแม่ใส่ผาก หาบมาได้ 7 วันน่ะแม่ว่า ดู เปิ้นเล่าหื้อฟังนะ โอ้ ก็ย่างไหนนอนหั้น กิ๋นไป เอาข้าวเอาปลากิ๋น ป้อนป้อป้อนแม่มัน โอ้ อันนี้นี่ความกตัญญูนี่มีกู้ตี้เนาะ เนี่ย มันเป๋นอย่างอี้ หาบป้อหาบแม่ดู หาบป้อหาบแม่ไป เปิ้นหนีต๋ายอะเนาะ เปิ้นหนีก็ตั๋วหนีไปอะ นะ อันนี้ก็เอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย ก็อาจจะรบกวนเสียงหน่อยเน่อ ศรัทธาเน่อ ขนาดตุ๊ลุงก็ยังมีสมาธินะ ลูกเณรเปิ้นถ้าทำงานนะ ก็จ๋ำเปิ้นเนาะ เบาบางไปละ ก็เปิ้นทำงานไป เอาละ ต๋อนนี้อันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยม เวลามีหลายอยู่ เมื่อว่าเวลามีหลายนะ ก็เอากำเมืองมาอู้มาจ๋า เรื่องของขี้โขดขี้เกดนี่นะ ศรัทธา เปิ้นว่าขี้เรื่องใหญ่นี่ขี้โมโหนะ โมโหนี่โทสะขินะ คือมันขี้ใจ๋หิ้นใจ๋ป๊อดนะ ถ้าโมโหมาแล้วนี่ น้ำตุ่นเอย มันจังตวยคอกุดหมดอะ เวลามันหมิ่งมันนี่นะ เลิงใหญ่ ขี้ใหญ่ ขี้เลิงใหญ่คือขี้โมโห ขี้อะระหังสัมมาสัมพุทโธ ขี้ผึ้งว่ะ ขี้ผึ้งขี้เตียน ขี้ผึ้งขี้เตียนนี่อยู่ประจ๋ำโตเนาะ เวลาว่าเฮาจะเริ่มทำพิธีกาเนี่ย เอาเจิญแขกผู้มีเกียรติมาจิธูปจิเตียนเนี่ย เตียนขี้ผึ้งโต อันนี้เป๋นขี้ตี้เปิ้นปู๋จากั๋นเนาะ ขี้ขยันหมั่นเปียรนี่ มา ขี้เงินขี้คำเนี่ย เขาขี้คร้านน่ะบ่ได้หัวเนาะ เงินน่ะเนาะ เงินคำเนี่ยนะ อาจจะได้เงินคำมาก็ต้องขี้ขยันหมั่นเปียรนะ ได้เงินได้คำมา ขี้ดำๆ นี่ขี้เขม่าลูก แต่เปิ้นกล้าถามนะ เขากำไห้ในหมิ่นตึกแล้วนะ ก็กำไห้ได้หมิ่นน่ะ ขี้ของเก่าเหรอ ขี้กรุ ขี้อันเปอะลุนะ ขี้เปอะลุก็คือขี้เหล้าขี้ยา โอ้ ไปว่าเปิ้นเน่อ โธ่ ขี้เหล้านี่นะ เปิ้นก็บ่ใจ้ว่าไปกิ๋น ตั้งใจ๋ไปกิ๋นนะ ตึงมื้อตึงวัน ถ้ามีก๋านมีงาน งานศพงานสางหยังก็ต๋ามนะ เอาเก้าอี้มานั่งโต๊ะตางเต็นท์ เก็บเข้าตี้เข้าตาง เดี๋ยวก็ได้ไอ้กุนหมุนเนี่ยนะ โอ้ เราไปตั้งให้สักสองก๋องนี่แล้วหมดอะ ตี้เปิ้นใส่เกิบมาบๆ เริ่มมาบๆ ใส่เน็กไท เอ้ยนะ โอ้ นั่นเปิ้นบ่เข้าแหละ อันนี้ก็ได้หมู่ปี้น้องบ้านเฮาเนี่ยเนาะ ได้คนรากหญ้า แล้วก็ขี้ภัยสังคมนี่ ขี้ลักขี้ขโมยนี่มันดีกำแล้วนะ ขี้ลักขี้ขโมยนี่นะ บ่าเดี่ยวนี้นักเนาะ ศรัทธาญาติโยมตังหลาย บ้านเปิ้นว่าบ้านก๋านเมืองยากนะ ศรัทธาเนาะ ขี้ลักอย่างนี้ก็นักนะ ขี้ขโมยนี่นะ ไปประมาทเน่อ ศรัทธาเน่อ อันใดตี้มันอยู่มอลำไปนะ เก็บไว้ในเฮือนในบ้านในจองเน่อ เพราะว่าบ่าเดี่ยวนี้มิจฉาชีพมันนักนะ เข้าของหาเงินหา เงินคำหาเข็มอย่า มันมาแต่ตางทุจริตก็มี ซ้ำเติมมันจะมา นี่นะ มาเป๋นตั๋วเป๋นตี๋นเนี่ยนะ เฮาเดินขี่รถเก๋งมาเนี่ยเนาะ ศรัทธา เฮาไปหันข่าวน่ะ นั่งรถเก๋งจัดหม้อแหละ เปิ้นว่านะ ผู้ร้ายมาในคราบผู้ดีอะ ขี่รถเก๋งมาจอดแต่งถามว่า ตางนี้ไปไหนนะ เผื่อเปิ้นเผลอสะดุดเอาใส่ข้อคำมันไปอะ เอี้ยนะ ศรัทธา จะไปโซ่เน่อ ยุคนี้สมัยนี้ไปโซ่ให้ ขี้ลักขี้อำเนาะ ขี้กอบโกยนี่แปลว่าขี้โลภขี้อำ นี่ ขี้โลภขี้อำ แล้วก็ตี้ขี้บ่อยากกระทำ ขี้คร้าน ถ้าขี้คร้านนี่หมายถึงเสี้ยงตี๋อะนะลุงเนาะ คนขี้คร้านก่อน มีคนนึ่งไปไหนมาขี้คร้าน ขี้คร้านนะ เปิ้นเดิดเปิ้นด่ามัน โอ้ ขอไปต๋ายก่อนเถอะ ว่าต๋ายนะ ได้สบายไงนะ ไปนอนอยู่ศาลาว่ะ นะ ในศาลาป่าแหวนะ ปวดโต้หลับไปสักกำ เปิ้นตี๋กะโหลกปกปกปักปัก ไอ้นี่ ปวดโต้ ปากั๋นเน่อ ปากั๋น จ้วยกั๋นเน่อ เอาข้าวตอนก้อนน้ำบาง เฮาจะไปขุดเหมืองนะ ไปลองเหมืองอะ ปวดโต้ ผีว่าเหมืองผีก็แต่มีพระลองเหมืองเลย เลยมันต๋ายกั๋น ออกป่าแหวมา อันนี้เป๋นกำเล่าได้ลุงเน่อ แล้วก็ขี้ตี้แสน ขี้เงินแสนเงินล้านเน่อ ขี้ดอกนี่ ขี้ดอก ขี้ตี้ยังบ่ออก ก็คือขี้หลงขี้ลืมนะ ศรัทธาเอ้ย ตุ๊ลุงนี่มันจะว่าไปเลยนะ มีแต๊นะ ตี้ว่าขี้หลงขี้ลืมนี่นะ ขี้หลงขี้ลืมหยัง ก็เพราะว่าซ้ำเติมนะ เอาอัน มีหั้นเติมนะ มันเจจุ ว่าอันแว่นต๋านี่หายไปไหน เรียกว่ามันก้างอยู่หน้าผากได้กะ กูเติมในจุ๊บนะ กำนี้มีแต๊เหาะ โอ้ กำมันแตนเว้ยเฮ้ย มันขี้หลงขี้ลืมนี่มีแต๊ แล้วก็ขี้ตี้คนบ่ค่อยปลื้มนะ ก็ขี้คุกขี้ตะราง จบซะละ อันนี้คติธรรมคำคมของตุ๊ลุงธรรมเนี่ย แปลว่าข้อคิดคำคมคารมตุ๊ลุงธรรม เมตตาบารมีธรรม อาจารย์พระครูพิสุทธิ์ธรรมสุนทรเนาะ เปิ้นมอบหมายตุ๊ลุง เอามาแก้ขัดเน่อนะ เปิ้นว่านะ ก๋านมันได้ไหนก็แก้ขัดก่อนเนี่ย เดี๋ยวก่อนเน่อ ลุงเน่อ ตุ๊ลุงจะไปผ่อนเณรก่อนเน่อ เครื่องมันดังอะเนาะ ลุงเนาะ เครื่องมันดัง เอาแล้ว ศรัทธาญาติโยมตังหลาย เณรมันนั่นนี่อย่า เณรมัน โอ้ มันก็หนักแต๊ ก๋องเป๋นปูเป๋นดอย มันเป่าไป มันเป่าไปเด้อเนาะ ตุ๊ลุงก็ปิดตู๋ ปิดอันกระจกละ มันก็ยังเล็ดลอดมาอยู่นะ เพราะว่ามันเป๋นไม้เชอร่าเนาะ มันใจ้เป๋นอิฐเป๋นปูนอย่าง ก็ศรัทธาญาติโยมกะเดียวก่อน ขออันตักไปตังหลายเนาะ โอ้ อันนี้ยังบ่ได้ว่าเด้อเนี่ยนะ ตักไปตังหลายหื้อหน่อยนึ่งก่อน ก็ขอบคุณแม่อาลีเน่อ แม่อาลีตุ่นเปาสันก๋ำแปง ฟังอยู่เน่อตุ๊ลุงเจ้า ขอบคุณแม่บัวลมมาปินตานะ หนองสมณะ แล้วก็สุนีกองบุญตวยเน่อ ฟังอยู่เจ้าตุ๊ลุง โอ้ แม่ยายจันทร์เรือนใสเน่อ แม่ยายจันทร์เรือนใสเวงตาก๋าน โอ้ วันนั้นก็ลูกเวียงก๋านโดนไปแห่แม่จันทร์ เดี๋ยวตี้งานศพครูบาน่ะ ลูกเวียงก๋าน โธ่ โมน แล้วก็แม่เดือนเพ็ญทิมหว่าง แม่ทองคำ พรหมมินทร์เนี่ย แม่น้องตวยเน่อ แล้วก็โยมแม่กันดาศรีเนตรตวย อันนี้ก็หางดง แล้วก็แม่ครูทองคำที่วงคำ จากเสาหิน เสาหินศรีบัวบานปู้นนะ แล้วก็มีแม่ศรีโนนศรีจุ่มเนาะ มะลิวัลย์ เพราะหลายมันก็หลายมันก็นะ มีหลายเพราะหลาย วันนี้ก็จะสมสมัย ตุ๊ลุงก็จะเปิดสายรอบสอง ก็เดี๋ยวจะว่าธรรมนำก้ำเนาะ ช่วงตี้สามเดี๋ยวว่าธรรม เกมธรรมไว้ละเนาะ ศรัทธา แล้ววันพูกนี้วันปุธเนาะ ต๋อน 6 โมงเถิง 2 ทุ่ม แต่ย่าง 7 โมงนะ ทุ่มเกิ่งฟังข่าว แล้วก็ทุ่มเกิ่งไปหา 2 ทุ่มนะ หย่อมหน่อยนึ่งนะ ก็จะเอาธรรมบรรยายวันนั้นนะ ไปเตสน์หื้อศรัทธาตังองค์ข้าหลวงตังปู้น ตังเวงป่าเป้าเนาะ แล้วก็ตังห้วยตองสักนี่จะได้ฟังซ้ำเนาะ จะได้ฟังซ้ำ ธรรมตี้เอามาเตสน์นั้นก็สนิมหัวใจ๋ ตี้เตสน์วันนั้นน่ะ เจริญปอน ได้ตัดเจ้า เจริญปอน แม่อยู่ไหน อ๋อ ฮะ แม่อยู่ไหน อยู่บ้านบางกอกเจ้า อ๋อ นี่แม่จันทร์ศรีเนาะ มันจะไม่เกี่ยวแล้วเนาะ อ๋อ แม่จันทร์ศรีกะ เจ้า แม่จันทร์ศรีลืมแล้วเจ้า มะกอกเนาะ บ้านกอก มันดวงนั้นได้ฟังจะไรเนาะ ได้เปลี่ยนเวลาไปเปลี่ยนเวลามา ชัดเจนดีเนาะ แม่ขอนิดหน่อยได้ก่อ ฮะ แม่ขอประกาศให้ทาโมทนาบุญ เออ บุญรักษาเนาะ บอกเรื่องว่าบาทคำใดขอ เดี๋ยวเอาหลังไมค์ก็ได้นะแม่เนาะ เออเนาะ อย่าลืมไป ลืม คุณโทรติ๊กติ๊ก เออ ดีนะ ฟังชัดเจนดีเนาะ ขอบคุณเน้อแม่เน้อ เออ เจ้า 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 แม่จันทร์ศรีบ้านกอกเน้อ แม่วันเราฟังอยู่ แม่วัน แม่วันบ้านกอก เจริญปอน นมัสการเจ้า แม่ศรีอะ เป๋นก๋ำลังใจ๋เจ้า เป๋นก๋ำลังใจ๋นะเจ้า อ๋อ แม่จิตรา อินทร์เพลา เจ้า เออ แม่จิตราเนาะ เจ้า อินทร์เพลาเนาะ เจ้า เจ้า โอ้ เป๋นก๋ำลังใจ๋นะเจ้า ขอบคุณหลายๆ เนาะ รักษาสุขภาพตวยนะเจ้า เออ ยินดี หนาวแล้วเนาะ เจ้า เจ้า นมัสการเจ้า ตรงป่าหวาย โอ้ แม่ศรีเนาะนี่นะ แม่ศรีเหมือนกั๋น แม่จิตรา อินทร์เพลานะ ดงป่าหวาย เออ เจริญปอน ฟังอยู่เน้อ ฟังก็รอบแรกนะ เออ แม่บัวพัดก่ะ เจ้า รอบแรกแล้วโทรแล้วมันติดอยู่ เออ เดี๋ยวรอบสองก็ได้ก่ะ แม่บัวพัดกุหลัน ฟัง ตุ๊ลุงอภิชาติสมบูรณ์ ทุกกำลังใจ๋รถตุ๊ลุงนะ ตุ๊ลุงนะ นั่นก่ะ ต้นซ่าน ฝาง เทศทาน ลูกเณรมันมาเยียะก๋านนี่นะ ถ้าว่ามันก็บ่ได้นะ ฟังแค่นี้นะ ตุ๊ลุงนะ เออ ขอบคุณด้วยแม่เน้อ เจ้า เจ้า ก็จ่ายนะตุ๊ลุง แม่บัวพัดเน้อนี่นะ กุหลัน ฝาง ต้นซ่าน เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่สีทองนะ เจ้า อ๋อ นี่หนองบัวชัยปราการเนาะ เจ้า อ๋อ ชัดเจนดีเจ้า หนองบัว อันนี้นะ เออ ชัยปราการ เออ ชัดเจนดีเนาะ เจ้า อ๋อ ขอบคุณ ชัดเจนดี ขอบคุณแม่สีทองนักๆ เน้อ เจ้า อ๋อ กราบไหว้สาเจ้า สาธุ เมื่อคืนเบิดก็ฟังพระอาจารย์เน้นหลักธรรมเน้อ พระอาจ๋ารย์เณรลักษณ์ ปัญโญนันท์จะมาเข้ารายก๋าน ก็เริ่มตั้งแต่ 2 ทุ่มเป๋นต้นไปเถิง 4 ทุ่มเน่อ วันนี้วันก๋านนะ เจ๊านี่ก็น้องเจเจก็ว่า อันเป๋นรายก๋านของพระอาจ๋ารย์พระครูปลัดณัฐพงษ์เนาะ ก็เปิ้นก็ฟังผ่อเนาะ เป๋นใผก็ฟังผ่อ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่สมผัสอะ เจ้า แม่สมผัส ฟังแต่ปอเลยเน่อ ฟังมารอบแรกแล้วเจ้า อ๋อ แม่ย้อยสันทราย โทรมาบ่ตัน รอบแรกก็โทรบ่ตัน แต่ก็ติดบ่ตัน เป๋นหยัง ติดรอบสองอะเนาะ แล้วเป๋นมวยแตนเหรอ อันประคับประคองไปก่อนนะ เดือนมกรานี่นะ แล้วก็เดือนกุมภานี่จะเป๋นพระเจ้าตุ๊เจ้าต๋นใดก็บ่ฮู้เน่อ ลุงในวันอังคารนี่นะ ตุ๊ลุงก็จะเหลือวันจันทร์น่ะ วันจันทร์ วันจันทร์แลงเอี้ยกะ บ่าย แลงเนี่ยเนาะ 3 โมง ตอนเจ๊ามีกว่าพัดศุกร์เสาร์เนี่ย อันนั้นมีเหมือนเดิม มีเหมือนเดิม เหมือนเดิมเนาะ เจ้า อันนั้นมีเหมือนเดิม เจ้า แล้วก็อัน เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ สาธุ สาธุเน่อ เจ้า กราบไหว้สาเจ้า ก็ดูเหมือนจะเป๋นครูบาอาจ๋ารย์ตางดอยสะเก็ดปู้นนะ ตี้เปิ้นจะมาเข้ารายก๋านตวยนี่นะ เจริญปอน กราบไหว้สาตุ๊ลุง แล้วเข้ามาตามนั้นรอบนึ่งก็ แม่สายทองก่ะ เจ้า ก่ำลังเขียนนี่ ขออ่านก่อนนี่สักบทนี่ นั่งลูกบ่าวแต่งงาน เจ้า ก๋านเกิดโกธะด่าทอกั๋นหลาย เป๋นตี้อับอายปี้น้องจาวบ้าน เปิ้นจังจะขวัญนินทาเล่าต้าน อย่าคำไปล่วงล้ำ ปี้น้องผิดกั๋นเหมือนมีดฟันน้ำ อย่ากำผูกมั่นถือเวร เปาะเปิกนั้นน้ำหากพระเป๋น เอาน้ำใส่เย็นจ้วยเหียก็เสี้ยง ป้อแม่โตพระโต ป้อแม่โตพระโตคิดคั้น จักยิ่งกว่าอั้นเปียงใด หนีป้อแม่แล้วจะไปเปิ้งใผ เหมือนหนีแสงไฟไปเป่าหิ่งห้อยนะเจ้า ตี้นั้นตุ๊ลุง ก๋ำลังใจ๋ตุ๊ลุงนะเจ้า หนีไฟไปเป่า เจ้า หนีไฟไปเป่าหิ่งห้อยแต่กะเนาะ เปิ้นว่านะ โอ้ คุณป้อคุณแม่นักหนาปะปาน เอาผ่อลอนะ ขนาดเปิ้นว่าเปิ้นดูแลป้อแม่อะ ได้เป๋นขุนนางกั๋นเนี่ยเจ้าเนาะ เพราะว่าแบ่งสรรปันส่วนนะ ส่วนตี้นึ่งใจ๊หนี้เก่าก็เลี้ยงป้อเลี้ยงแม่นั้นแล้ว ศรัทธา บ่ลืมเนี่ย ป้อแม่นี่เป๋นเจ้าหนี้รายใหญ่เฮานะ คันมีป้อมีแม่นะ ก็ว่าเฮาบ่ได้เกิดเนี่ย อย่างตุ๊ลุงไปว่าพวกอากาศเตียนวัดสันติวนารามน่ะ ป้อแม่ต้านพระครูนี่เปิ้นเป๋นป้อแม่ตึงบ้านเนี่ย เนาะ อย่างใดตุ๊ลุง ก็ถ้ามันมีเปิ้นน่ะ ก็ต้านพระครูบ่ได้เกิด แล้วเปิ้นบ่ได้มาสร้างวัดสร้างวาเนี่ย โอ้ แต่นิดหน่อยเนาะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ทำกับเก่านะเจ้า ฟังอยู่นะเจ้า โอ้ แม่บัวผันมาแล้ว ถ้ำตับเตาเนาะ ถ้าบ่โทรหาจะเล่าขวัญกั๋นอย่างจะว่าแหมมาเนาะ อากาศอันนั้น จะว่าก็เล่าขวัญกั๋นเนาะ จะได้ฮู้ว่าเปิ้นฟังอยู่หื้อกั๋นเนาะ ถ้ำตับเตา โตแหล่งตี้ท่องเที่ยวโลดนะ ปะโตป๋าหลวงอะเนาะ เมื่อก่อนเนาะ เมื่อก่อนนี่เฮาไปตานน่ะกำดู ไปตานน่ะ คืนสีขาวเฮานั่นกะ ปะโตไอ้ละ หมดโตไอ้ละเปิ้นฮ้องเพลง ถ้ำตับเตา วันตี้ 22 นี่จะมาวัดพระบาทอุดมเหลืองอารามอะเนาะ วันตี้ 22 เนาะ 22 มีนา 22 พุ้นนะ มีนา วันนั้นนี่ก็พระนักจัดรายก๋านน่ะ คืนสีขาว ไปหั้นหมดกะ วันเกิดของครูบาเนาะ วันเกิดครูบาเนาะ ไปบ่ได้นะตุ๊ลุง เป๋นหยังเหรอ อยู่ตางบ้านฟังเนาะ อยู่ตางบ้านฟัง เจ้า ขอบคุณเจ้า สาธุ 0899556506 เวลาหลายอยู่เนาะ เจริญพร ยายพรมารอบสองแล้ว ยายพร ฮัลโหล ฮัลโหล มาแล้ว รอบที่หยังได้อะ มีหยังเฒ่า ฮะ ยายพร ชัดเจนดีเนาะ ชัดเจน ดีกะ ดีกะ ชัดเจนดี ฮะ ฟังแต่เจ้านั่นแหละ ฟังเจ้านั่นกะเนาะ ฟังไปติ๊กๆ กะเดียว อ๋อ ดีกะ ดีกะ เดี๋ยวนี้เปิ้นนั้นส่งวิทยุแอปออนไลน์มาเนาะ มีหั้นหมดอะ ตั้งแต่สี่ภาค มีหั้นหมด เฮาฟังได้เลย ฮะ ขอบคุณนะยายพรเด้อ บุญฮักษาเด้อ ยายพรเนี่ยอยู่เฮือนใหม่ละ เก็บครอบเก็บครัวอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่อมรนะ เจ้า แม่ วันนี้ไปธุระมาตันได้ฟังนี่ อัน อย่างเขา นิทานอยู่ อ๋อ ดีก่ะ ดีก่ะ เจ้า ได้ฟังอยู่ ได้ฟัง ของตุ๊ลุงอยู่ เออ เจ้า เจ้า ก๋ำลังใจ๋ตุ๊ลุงเน่อ เปิ้นเน่อ วันพัดเปิ้นอ่านรายจื้อนะ โอ้ เป๋นหยัง ตุ๊ลุง แม่ พร้อมไปแล้ว แม่ ตุ๊ลุงจะเป๋นห่วง แม่หมู่นั้นเปิ้นก็ฟังเก่าก่ะ แม่ตี้มาตวยน่ะ เออ ฟังก่ะ เจ้าหมู่เดียวกั๋นตี้เกยไปกู้เตื้อนั่นก่ะ เออ เออ แม่นน่ะ แม่นน่ะ เออ ไปไหนก็ไปตวยกั๋น สี่ห้าคน แล้วก็จัวคนอื่นเปิ้นก็บ่ใค่เมย แต่เปิ้นกั๋วโควิดกั๋น เออ หมู่นี้บ่กั๋วเนาะ ตี้กับเปิ้นเป๋นคณะ เจ้า คณะ เจ้า แบบอาจ๋ารย์ ก็ไม่ไหลแม่กัญญาเขานั่นน่ะ แม่น ตวยกั๋นอยู่ก่ะ พระปลัดไพบูลย์น่ะเนาะ ไพฑูรย์เนาะ เจ้า ไพบูลย์ เจ้า เออ เปิ้นเป๋นพระปลัดไพฑูรย์ เออ พระปลัดไพฑูรย์ เออ เจ้า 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 อ้าว เจ้า ขอบคุณแม่เน่อ สาธุ สาธุ 089-955-6506 เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุงครับ โอ้ ป้อหลวงวินเนาะ ฟังอยู่เน่อ เออ ป้อหลวงวินฟังเจ้าแล้วเนาะ วันนี้เนี่ย สันติเหล็ก ตั้งแต่ 3 โมงอะ เออ เออ 3 โมงเนาะ ออกตั้ง 3 โมงมากะ โอ้ ครับ ออกตั้ง 3 โมงมา แต่แลงเอ๊ะก็ออก 3 โมงเถิง 5 โมงนะกะ เออ 5 โมงเนาะ 2 โมงเนาะ 3 โมง 4 โมง 5 โมงเนาะ วันนี้ออกเถิง 6 โมง โอ้ ก็เดินต่อชั่วโมง แล้วก็ได้ยินการ วันหน้าก็ออกอี้กำเสกอะ ฮะ การหน้าก็ออกเนี่ย เออ ก็อัน ถ้ามันหมดวัน หมดเดือนนี่กะ หมดเดือนมกรานะ การ เดือนหน้านี่เปิ้นจะปรับผังรายการใหม่ พระครูนะ เปิ้นจะปรับผังรายการใหม่ เออ ปรับตี้ว่าอัน เนี่ย สารธรรม ยามแลงเนี่ย เออ อ่ะกะ ยามแลงเนี่ยกะ เฉพาะกลางยามแลงเนี่ยนะ ยามบ่าย 3 เนี่ยกะ แต่หมู่นั้นก็คงเดิมนะ หมู่นั้นก็คงเดิม ได้ปรับเนี่ยเนาะ เออ ไปปรับเดือนกุมภาเนี่ยนะ ครับ ครับ ถ้าเป๋นใผก็ เออ ตังดอยสะเก็ดก็จะมาแล้ว ตังเนี่ยนะ เออ เออ บางหลากหลายกั๋นเนาะ ขอบคุณเน่อป้อเน่อ ป้อหลวงวินเนาะ สาธุ ครับ สาธุ ครับ โธ่ ป้อหลวงวินก็มั่นคงเน่อ ฟังมาตลอด เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ แม่บัวพัดอะ เจ้า แม่บัวพัด ฟังแต่ว่าตุ๊ลุงเตะธรรมแล้ว ไหว้พระ โอ้ เตะธรรมแล้ว ข้างหงส์เนาะ เจ้า ฟัง คือกำลังใจ๋ตุ๊ลุงเน่อ ได้ยินตุ๊ลุงออกก็อดโทรบ่ได้ โทรมาเติมเป๋นหยังอะ เออ มันเป๋นกั๋นอู้ของอันกะ ย่องว่าจั้น ได้ยินย่องอู้ ใค่อู้ตวยอะกะ แม่นละ แม่นละ เออ แม่ลูกหลานก็โทรมาอู้ ก็ใค่ไปแอ่วหื้อลูกกับหลานน่ะ น้องละปูนเนาะ เขาก็โทรมา มันทำแม่ก็อู้กับ เออ ย่องด้วยกั๋นเนี่ยค่ะ แม่นละ นกนะ คุ้มทำแม่เน่อ มันนกอยู่ มันหมดไป ก็ใค่ไป มันขี้คายก่อน เอาก็ไปแต่กั๋นเนาะ พระครู ขอตุ๊ลุงอยู่สุขสบายเน่อ โอ้ ขอบคุณนะแม่เน่อ สาธุ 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 ของศรัทธาต่อไปเมินๆ เน่อ โอ้ ขอบคุณหลายๆ เน่อ สาธุ สาธุ คะแนนว่าเปิ้นฟังอะ มีคนฟังก็ว่ากั๋นไปอะเนาะ เจริญปอน เจริญปอน นมัสการเจ้า โอ้ หลังกาดแม่สาวมาแล้ว แม่ เจ้า จันสม มา อันไปงานสองงานยกฉัตร แม่อายหลวง อ๋อ ตึงงานบ้านแม่แหลงใหม่ เออ มาก็ 4 โมงป๋าย เออ ไปเป๋นหยัง อันคนหลายเหรอ เจ้า โอ้ แม่อายคนหลายเน่อ หลาย ป้าอาจ๋ารย์มหา แต่ว่า อาจ๋ารย์มหา ป้าจ้า อ๋อ ดีกะ ป้ากะเจ้า เปิ้นจะไปตัดตอนบ่เนาะ เดี๋ยว เปิ้นนั้น ออกว่าท่านไปเท่าไหร่กะบ่ายโมงเกิ่ง ประมาณใก้ๆ 2 โมงนะกะ เออ เออ ได้หอมตางไปอันนี้อยู่ ดีแล้ว ดีแล้ว โธ่ มัน หอมตางแถมรอบนึ่ง จะไปตัดตอนนะกะ มาแลงนี่นะ อ๋อ ไปนอนตัดตอนนะกะ เปิ้นยกยอดฉัตรเนาะเจ้าเนาะ ฉัตรเจดีย์อะ เจ้า อ๋อ คนจะหลายนะ พี่น้อง ยกยอดฉัตร ธาตุ แม่อายหลวง แล้วก็ธาตุแม่แหลงใหม่ สองตี้อะนะ สองตี้เจ้า โอ้ ก็น่ากะ โธ่ พี่น้องไตนักเด้อ ตางนั้นน่ะเนาะ เจ้า วัดเปิ้นก็งาม วัดอันหลวงพ่อ เจ้า ตานได้ฟังธรรมตุ๊ลุง ก็สักกำ เป๋นหยังก่อ เป๋นหยังอ๋อ เปิ้นก็ฟังพระอาจ๋ารย์เน้นหลักขึ้นเปิ้นน่ะ เจ้า อ้าว เรื่องฟังเน้นหลักแห่งกรรมเนาะ ขอบคุณเด้อแม่เด้อ กำลังใจนะเจ้า สาธุ สาธุ เจ้า นมัสการเจ้า เปิ้นไปเถิงสองงานกั๋นลูก แม่จันสมข้อยน่ะ แม่แหลงแหมดู แล้วก็แม่อายหลวงแหมดู เอียกอะ อ้าว เจริญปอน ป้อเกตเน่อ โอ้ ป้อเกตทิยะมาแล้ว ใช่ ป้อเกตทิยะ มักกะยอน ตลอดเลย เออ มักกะยอนเนาะ ครับ มักกะยอน แม่วาง เอาเป๋นก๋ำลังใจ๋เน่อ โอ้ ขอบคุณป้อเกตนักๆ ก่ะเนาะ ครับ แม่วาง แม่วาง โธ่ ป้อเกตก็ฟังตลอดนะ เนาะ ก็ฟังตลอด เมื่อคืนมันฟัง ผมมันก็บัดตีกัน เขาเอาขนาดนั้น บึดฟังแถม บึดโทรมาหาพระหลักแถม ปานนั้นเด่นหลัก เอา เปลี่ยน เปลี่ยนเอาเนาะ นั่นก็ได้ก็ บึดกับเปิ้นออก 2 ทุ่มอะ เถิง 4 ทุ่มเนาะ เกมน้ำมนต์ไว้พ่องเน่อ เปิ้นจะ ครับ เปิ้นจะอันปลุกเสกน้ำมนต์นะ ครับ เนาะ สาธุ สาธุเน่อ ป้อเกตเน่อ สาธุ เดี๋ยวจะได้เตสน์ธรรมแถมผูกเน่อลุงเน่อ จะได้ฟังคืนเดียวเลยก่ะ ห้วยตองสักอะเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันเรือนใสมาแล้ว เออ วันนี้ดูตางอู่เนาะ เออ นั่นก่ะ เหมาหมด เออ เรือนใส เออ มันก็เอ๊ะอะ มันคือว่าเปิ้น เฮาอยู่กับเปิ้นแตน เอ๊ะอะ แต่ว่าเฮา เปิ้นอยู่กับเฮาแตน เอ๊ะอะ ดีแล้ว ดีแล้ว แตนกั๋นไปอันนั้นนะ มันอยู่เก้ากลางนั่นก่ะ แม่จันก่อเนาะ เออ ต่อไปนั่นตุ๊ลุงได้เข้ารายการก็ได้ไปตวยอะเหมือน นั่นก่ะ โอ้ ไปแน่นอนก่ะ ได้ขี่รถจี๊ปรถเก๋งกั๋นหมด เออ เปิ้นก็ฮู้ว่าเฮาได้ออกรายการน่ะ เปิ้นเลยมาโจนน่ะ พระครูนะ เออ ก็เลยแตนเปิ้น ได้ยินพระครูอาจจะโจนตุ๊ลุงไป ก็จะได้เข้ารายการใช่ไหม นั่นก่ะ เข้าไปตวยเปิ้นนิมนต์ เฮาก็ผ่อทิวทัศน์ไปอู้กั๋นไปอะก่ะ จ้ะ เปิ้นก็แก่งอมแก่เหงาไปอะเนาะ พอเตื้อหน้าก็ไป เปิดหูเปิดตานะ เปิดหูเปิดตา เออ ชัดเจนดีเน่อตุ๊ลุง โอ้ ขอบคุณแม่จันหลายๆ เน่อ เจ้า โอ้ ไหว้สาเจ้า สาธุ แม่จันเรือนใส ตะกี้ตุ๊ลุงก็ได้อ่านไลน์อะ เปิ้นมาบอกหื้อนะ โอ้ ขอบคุณแม่จันเน่อ แต่ก็เจ๊าก็ไปจ่ายค่าเน็ต แต่ปิ๊กมาก็ปอ 9 โมง 10 โมงก็มาอยู่ตวยศาลาทำเนี้ยก่ะ เออ แล้วก็มึงไปกำก็ โอ้ แม่จันเปิ้นโทรมาเนาะ เอาละบ่ ศรัทธาญาติโยมตังหลาย ได้บริหารเวลามา 2 ชั่วโมง เดี๋ยวเข้าชั่วโมงจะเอาธรรมมาเตสน์นะ จะเตสน์น้ำเตสน์ธรรม ธรรมตี้จะเตสน์นี่ก็เป๋นธรรมมรดกธรรมเน่อ สาธโวเหมือนกั๋นน่ะ นะ ก็จะได้ยินเฉพาะกา ตางงานเนี่ยก่ะ ห้วยตองสักเอ๊ะก่ะเนาะ ศรัทธาเนาะ แม่แจ่มว่าจะฟังอยู่จ้า ก็ฟัง ฟังอะ ตุ๊ลุงมีหน้าตี้ว่าก็ว่าไปน่ะ เปิ้นฮับก็ฟัง เปิ้นบ่ฮับก็บ่ได้ฟังนะ ก็อย่างน้อยก็คืนโซนใต้เฮาเนี่ยเนาะ โอ้ วันนี้บ่ได้ยินเสียงตังโซนใต้ดู โทรมาได้แม่ เออ ตังแม่จันเขาเนี่ย เอ๊ะ เปิ้นจะฟังอยู่ฮะ ปุ้นน่ะ แม่หลวง แม่หลวงปัน ปัญญาเขาก็ ตังแม่บุญปันเขา แม่ใจ๋เขาปุ้นน่ะ เอ๊ะ ตังปุ้นบ่ได้ยินกะฮะ วิทยุได้ยินก่อนะ เออ ได้ยินอยู่เนี่ย ฟังระบบเปิ้นได้ยินอยู่ แต่ตังสายตังสบเตี๊ยะเขาก็ตังปุ้นเนี่ย เปิ้นได้โทรมาบ่ได้เนาะ มาอยู่ตี้วัดอันสันติวนาราม ได้ยินชัดเจนขนาดละ ตี้สถานีห้วยตองสักนะ ตังปุ้นดังดีโธ่ ตอนนั้นนี่ วันนี้ตังสายใต้นี่มีใผโทรมาเฮ้ย ก็บ่เป๋นหยัง ก็เดี๋ยวก็โทรมารอบสองเน่อ รอบสองเดี๋ยวดูตางเฮาอะเนาะ ตอนนี้รอบนี้ก็จะได้หยุดยั้งหื้อกั๋นเน่อ จะได้ขอบคุณตังปี้น้องศรัทธาตี้เปิ้นฟังสายเหนือสายใต้ ตังเมืองเป้าเมืองฝาง ก็ตุ๊ลุงก็จะได้ เดี๋ยว เปิ้นมาหั้นกำเนาะ เจริญปอน เก็บไว้จ้าเจ้า เออ อยู่ตังใดแม่ อยู่ดอยแก้วเจ้า ดอยแก้วจอมตอง ดอยแก้วจอมตองอะ เจ้า แม่หยัง อ๋อ แม่จำปี แม่จำปีอะ แม่ปีเจ้า อ๋อ แม่ปี เออ อยู่ดอยแก้ว เจ้า จอมตอง เจ้า อ๋อ ดีกะ ฟังมาเมินแล้วเจ้า แล้วบ่ได้โทร เออ โทรมาฟังก็ได้กะเน่อ เจ้า ขอบคุณเน่อ ประธานเปิ้น เป๋นหยัง แตนละ แตนละ เจ้า ขอบคุณเน่อ แต่ว่า ถ้าพระครูแม่นก็ข้าตี้งานศพนะคะ ฮะ ว่า เจ้า ตี้งานศพแหละค่ะ งานศพไหน แม่นก็ค่ะ ตี้ไหน ตี้งาน ศพอะค่ะ ศพครูบา งานศพเจ้า เออ แม่นน่ะกะ ตุ๊ลุงก็ไปแล้ว ตุ๊ลุง เออ แม่นกะค่ะ ตี้กล่าวน่ะ เออ แม่น ตุ๊ลุงกล่าวคืนอะ เจ้า แม่นยังจะว่าจะไปไหว้สาแล้วว่าจะฝากซองไอ้ เออ ทำบุญ เป๋นหยัง ในแค่น้ำกับไฟ เอาไว้เตื้อหน้าเนาะ จะกลัวปัจจัยเนาะ จะทำ เอาไว้เตื้อหน้า มันนั้นไปอั้นจะได้อู่ยอง ได้อู่ลาวอันนี้ เจ้า อู่ลาว เออ อู่เมือง อู่เมืองเนาะ เจ้า ขอบคุณนะแม่เนอะ เจ้า สาธุ ปี้น้องดอยแก้วเนอะ ขอทวนสายกั๋นเนอะ แม่ขันแก้วป่าแดง แม่อาย แม่จันสี แจ่งโหริน แม่ทองสันป่าแดง ฝาง แม่บัวลมมาปินตา แม่ปราณีมณีจร นะ แม่เมาขี้เหล็ก แม่สุมาลีกองแก้วป่าบงเวง แม่อุ้ยอิน แม่สาบสะเมิง แล้วก็แม่ยายพร นะ ยายพรร่องวัวแดง แม่จันสีบ้านมะกอก แม่จิตรา แม่ศรีอินทร์เพลา นะ บ้านดงป่าหวาย แม่บัวพัดกุหลั่น ต้นส้านฝาง แม่ศรีทรหนองบัวชัยปราการ แม่สมผัส แม่ย้อยสันทราย แม่สายทองธัญญาแก้วห้วยกาน แม่บัวผันถ้ำตับเตาเนอะ ยายพรรอบสอง แม่อมรทาดอยคัง ป้อหลวงวิน สันขี้เหล็ก เวียงป่าเป้า แม่สมผัส ก้างหงส์ นะ แม่สมผัสนะ แม่จันสม มณีจักร หลังกาดแม่สาว ป้อเกตทิยะ มักกะยอน แม่วาง แม่จันเรือนใสเนอะ เวียงตาก๋าน แล้วก็แม่ปีดอยแก้ว ได้ 23 23 สาย ขอบคุณเนอะ อ้าว ตุ๊ลุงยอบยั้งหื้อก่อนเนอะ ก็ขอขอบคุณสถานีตี้เปิ้นฮับสัญญาณเนาะ เดี๋ยวเปิ้นจะตัดสัญญาณเนาะ อยู่ดีมีสุขเหมือนกั๋นจุกู้จุคนเนอะ แล้วก็เดี๋ยวมาฟังต่อโซนใต้เนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง